ޤާނޫނު ވޭގޮތުން ރައްޔިތުންނާ ބައްދަލު ކެރާ ކައުންސިލުން ލާޒިމް ކެރާ ކެރުމާ އެއްކޮށް ބޭއްވި ބައްދަލުވުން. މި ބައްދަލުވުން އައްޑޫ ސިޓީގެ ހުށަހެ އަވަށްތަކެއް ބޭއްވިގެން ނިބޭވި އޮތީ ހިތަދޫ އެކަނި. ދެން މި ބައްދަލުވުން ހިތަދޫ ނިބޭވިގެން ރޯދަމަހަސް އެ ދޭތެރެ އާއްސޭ އޮންމެ ރޯދަމަހުގެ ފަހުން ބައްދަލުވުން ބާ ނިންމަގެން ދެން މި ބައްދަލުވުން މިކޯ އަދި ނިބޭވެން. އެއޮއްކޮށް ކައުންސިލްތަކަށް ހަމަ އެކަނި ކައުންސިލަރުން ގޮތަށް ކައުންސިލަރުން ތިބި މާބޮޑު ކަންތައްތަކަށް އެކޮށް ވޭކަންނެއް. އަދި ހާއްސަ ހުއްދަ، ހާއްސަކޮށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރަކާ އެއްކޮށް ނޫން ގޮތަކަށް ކައުންސިލުން އެއްވެސް ކަމަށް ނިވޭ ގޮތަކަށް އެކޮށް އޮތީ. ދެން ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް މިއައީ ލާމަރުކަޒީ ގާނޫނަށް ގިނަވެން މި ފަހުގެ އަށްވަނަ އިސްލާހާއި ނުވަވަނަ އިސްލާހާ އެއްކޮށް ލިބިގެން ގާނޫނީ ގޮތުން ލިބޭނެ ބާރަތަކަށް، ބާރަށް ލިބޭނެ ކަމަށް ގާނޫނު ލިޔެފައި ތިބި ކަންކަމާ އެއްކޮށް. އަދި މި ކައުންސިލަކީ އެ ކައުންސިލްތައް އައުމަށް ފަހަރަސް އަދި މި ކައުންސިލަރުން އެއްވެގެނަސް ކެމްޕޭން ކެޓަގަރީސް އުއްމީދީ ކައުންސިލެއް ގޮތެއް ވާހަކަ ދެކެވިފަ އޮތީ. އަދި އެ އުއްމީދުތައް ގިނަސް ދެނީ އަތޮޅެތައް ހިނގުމަށް ގާނޫނީ ގޮތުން ދިޔަނެ އެންމެ ބޮޑެތި ބާރަތައް ލާމަރުކަޒީ ގާނޫނުން ފޯރުކޮށްދެރެފަ އޮންމެ އުއްމީދުތައް އޮއްވާހަކަ ދެކެވިފަ އޮތީ. އަދި އަބިންނަސް އެ އުއްމީދާ އެއްކޮށް މިތާން އާއްސެ ތިބި. ކައުންސިލްތަކުން އާމްދަނީ ހޯދާޖެހޭ އެހެއްކަމަށް ބެނިފެތެ ބޯވެ. އަދި އޭގެ އިތުރަށް ކައުންސިލްތަކަށް ކަނޑައެޅިގެން ދައުލަތުން ލިބޭ އެއްތައް ނިމިފައި އޮތީ. އާބާދީގެ ނިސްބަތުން ދައުލަތުގެ މައި ބަޖެޓުން 5% ފޯމިއުލާ ކޭތެރުން ބެހޭ ބެހުމަށް މައްތައް ކައުންސިލްތަކަށް ލިބެން. އައްޑޫ ސިޓީއަށް މި ލިބެނީ މި އަހަރަށް 2022 ވަނަ އަހަރަށް ލިބިފައި 68 މިލިއަން. އަދި މިއޭ އަހަރަށް ގާތްގަނޑަކަށް ލިބޭނެ ސަފިން އަންދާޒާވޭ. ދައުލަތުގެ ބަޖެޓު ބޮނޑަށް ނިވޭ ހިނދަކީ މިބެނާ ބްލޮކް ގްރާންޓް ބޮނޑަށް ނިވޭ. ބްލޮކް ގްރާންޓަށް ބަދަލަށް މިވެނީ ދައުލަތުގެ މައި ބަޖެޓު ބޮނޑަވެގެ ފޭނާކާމް ކުދު ބަދަލަކަސް މިއެނީ. ގާތްގަނޑަކަށް ދައުލަތުން ލިބޭ އާމްދަނީ، ދައުލަތުން ލިބޭ އެ ބްލޮކް ގްރާންޓު އައްޑޫ ސިޓީ ކައުންސިލްގެ 419 މުވައްޒަފުންނަށް ކަރަންޓު ބިލްތަކާއި، މިސްކިތްތައް ބެލެހެއްޓުމާ، ޔޫތް ސެންޓަރ ބެލެހެއްޓުމާ، މި ހުށަހެ ކަންތައްތަކަށް ނިންމޭ ކަލެއްގެ ރިކަރަންޓް ކެރާޖެހޭ ހަރަދުތައް އޭނުން ނިވޭ. 2021 ވަނަ އަހަރެއް ޑިސެމްބަރ މަހި ކައުންސިލްގެ އާމްދަނީ ނަސް ނިވޭ އަދި ބްލޮކް ގްރާންޓު ދައުލަތުން ލިބެނެ ފައިސާ ނަސް ނިވެގެން އަބިރެން ގާތްގަނޑަކަށް ދޭތަކަށް މިލިއަން ރުފިޔާ އެހެން ގޮތަކަށް ހަމަޖައްސައި. އާމްދަނީ ހޯދާނެ މާގިނަ ގޮތްތަކަށް ކައުންސިލަށް އަދި މިވަގުތަކަށް ހަމަ ނޭ. އެ ގޮތްތައް ހޯދޭނެ ލޭ ހަމަ މީގެ ދެ ދުވަސް ކުރިން ކައުންސިލްތަކަށް ކުންފުނި ހަދާނެ، މި ހެދޭނެ ގޮތުގެ ގަވާއިދަށް ގެޒެޓް ވެގެން އެ އައި މީގެ ދެ ދުވަސް ކުރިން. އެހެންވީމައި ކައުންސިލަށް އެއްވަހަރަވެގެން އާކޮށް، މީހުން ދިރިއުޅޭނެކަށް ބިމަށް ދޫނިވެ، ކުލިއަށް ބިމަށް ދޫނިވެ، އާމްދަނީ ހޯދާކަށް އައު ވަކި އިތުރު އެއްވެސް ގޮތަށް ނިވެ. އެއް އަހަރަށް ކައުންސިލަށް ވީކޮ. މިބެނާ އުއްމީދީ ބަދަލުތައް ގާނޫނަށް ގިނާސްގެން އާ ކައުންސިލް ރެޔާ ދެވާލި ކަންކަން ވޭތޯ ބަލާ މަސައްކަ ހަމަ އަހަރެންގެ ކިރަން އަދި ގާނޫނީ ހެރަސްތައް ކަނޑައްދުކޮށް އެކަންކަން ވޭތޯ ބަލާ މަސައްކަތް. އަހަރެ ހަމަ އެއްބަސްވެމާ ތަފާތު މާބޮޑު ކަންތައްތަކަށް ނެހެންވެސް. އަހަރެން ގަބޫލު ކުރަނީ މި ކައުންސިލް ހަމަ އުއްމީދާއެކު މަސައްކަތް މި ކުރަނީ. އުއްމީދު ނިޔައްލައި ރައްޔިތުންނަށް ކޮށްދޭންޖެހޭ ކަންކަން ގާނޫނު ހިޓި ކަންތައްތައް ހެރަސްތައް ހިޓަސް އެއްތަކަސް މި ދެވޭ މަޝްވަރާގެ ތެރުން ލޫ ލިބިގެން އަފިންނަށް ކަންތައްތަކަށް ކޮށްދީ އެހެއްކަމަށް. މާ މަސައްކަތް މިކުރަނީ އައްޑޫ ރައްޔިތުންނަށް ބަދަލަށް ހޯދޭ ދިޔަ އެހެއްކަމުގެ ޔަގީންކަމާއެކު އަދި އެ ބަދަލަކީ އަހުރެން ނޫން ދެން އެހެން ކައުންސިލަށް ވާހަސް. އެ ކައުންސިލަސް އެއާ މަތި ދެމިތިބެވޭނެ ހެއު ބަދަލުތަކަށް ކައުންސިލަށް ހޯދޭ ދިޔަ. ހިށި ގޮންޖެހުންތައް ތެބި ހިށި އެންމެ ބޮޑަށް އުދަގޫތަކަށް ކައުންސިލް މި ރައްޔިތުންނަށް އައްޑޫ ސިޓީގެ ރައްޔިތުން ތަހައްމަލް ކުރާ އުދަގޫތަކެއް ތެރެ ބޯހިޔާވަހިކަމުގެ އުދަގުލަކީ ހިށިކަން. އެކަންކަން ހައްލު ކޮށްދިނުމަށްޓަކައި ކައުންސިލުން މަސައްކަތް ތެބި ކިރަމާ، ގާނޫނީ ހެރަސްތައް ހުށި ލޭންޑް ޔޫސް ޕްލޭން ނިހަދައްޔަކީ ގޯތި ދޫވެކަންނެ، ލޭންޑް ޔޫސް ޕްލޭން ނިހަދައްޔަކީ ކުލި ބިމަކަސް ދޫވެކަންނެ. އެހެންވީމައި އަދާ ހަމަ އާކޮ ލޭންޑް ޔޫސް ޕްލޭން ނިހެދި. ގާގަނޑަކަށް ރާއްޖެ މީހުން ބޭންޑް 186 ރަށި ލޭންޑް ޔޫސް ޕްލޭން ހަދާ ޖެހި. އެކަން ގާގަނޑަކަށް ކޮށްދޭ ގޮތަށް މަސައްކަތި ޓެކްނިކަލީ ތައްޔާރަށް މިތިބެނީ ތިން ހަތަރަ ކުންފުނި މިޅި ރާއްޖެ. އަހުރެން އައްޑޫ ސިޓީ ކައުންސިލުން އެ މަސައްކަތް ކެރާ ހަވާލެ ކެޑެ ރާއްޖެ އެންމެ ރަނގަޅަށް އެއް ކުންފުނި. އެހެންވީސް ގާގަނޑަކަށް އަހުރެން އާކަލަސް އެ މަސައްކަތް ކުރީގެ ކައުންސިލުން ހަވާލެ ކޮށްފައި. އަދި އެއްބަސްވުންތައް ހެދި އަގަކޭގެން އެ މަސައްކަތް ކުރިއަށް ވެރި ގިނިގޮސް އޮތީ. އަބިން ކައުންސިލާ އައިސްގެން 6 މަސް ވީކަލަސް މަސައްކަތެއް މާބޮޑު ކުރިއެރުމެއް ނިލިބޭ ހެދި އެފަރާތްތަކާ އެއްކޮށް ވެވޭ މުއާމަލާތްތަކާ އަދި އެންމެ ފަހުން އަބިންގެވެސް މާޔޫސްކަން އެކަމެއް ބޮނޑަވެ ދެކެވުނު ވާހަކަތަކާ އެއްކޮށް އެފަރާތުން ބޭނުންވި އެ އެއްބަސްވުމުން ބޭރުވެގަންނަން. މިކޮ އަބިރެން އަމިއްލަ ލޭންޑް ޔޫސް ޕްލޭން ކައުންސިލްގެ ޓެކްނިކަލް މުވައްޒަފުންގެ އެހީތެރިކަމާ އެއްކޮށް އަދި ބޭރުން ލިބޭ އެހެނިހެން އެހީތެރިކަމާ އެއްކޮށް ލޭންޑް ޔޫސް ޕްލޭން ހެދިގެން، ލޭންޑް ޔޫސް ޕްލޭން އިރާދަކުރެއްވިނަ ކަމަށް ކުރިއަށް ހަފްތާއެއް މި ފެށެން ހަފްތާއެއް އިރާދަކުރެއްވިނަ ކަމަށް އާދިއްތަ ނޫނީ ހޯމަ އަބިރެން ކަމާ ގުޅުންހުރި ފަރާތަކަށް ހުށަހަޅާ. ލޭންޑް ޔޫސް ޕްލޭން ނިމިގެން އަދި ހުށަހެޅިޔަކަސް ނިމެނީ ކީސް؟ އެއާ ހިތި ހުށަހެޅި ކަމަށް ބަލަފައި ލޭންޑް ސާވޭ އޮތޯރިޓީގެ ހުއްދަތައް ލިބިގެން ނޫން ފެނަކާ ލޭންޑް ޔޫސް ޕްލޭން އަމަލަށް ވޭކަން. އެހެންވީމަ، މިބުނާހެން ގާނޫނެއް ލޭންޑް ޔޫސް ޕްލޭން، މި ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވަގެނާއު ކައުންސިލުން ބިން ދޭން ޖެހޭނެ، އަދި ބިމާ ގުޅުންހުރި މުއާމަލާތްތައް ހިނގާނެ ގާނޫނެއް ލެއްކޮށް، ހަގީގަތީ އެކަމާއި ގުޅުން ހިށި ވަރަށް މަޝްވަރާ ނިވެވި ނޫން ފެނަކަމަށް އެކަމަށް ކިހޭވަރަކަށްތޯ ކައުންސިލްތައް ތައްޔާރަށް ވެފަ އޮތީ ނިބަލައި ނިންމި ނިންމުން. އެހެންވީމަ ހަގީގަތީ ހަމަ ކައުންސިލް އަދިވެސް ހަމަ ތަޅަ އެޅިފައި ކުރިއަށް އޮތް އުނދަގޫތަކަށް ތެބޭ. އެއްވެސް އެކަން އެހެން ދެމިއޮންނަ ކަމަކަށް ގަބޫލެއް ނިކެރަމަ އެކަމުން އަރަ ގިނެވޭ. ދެން އެކަމެއް ވަގުތު ނަގާ ކައުންސިލަށް އަހަރަށް ވެގޭ ފަހުން މި ބައްދަލުވުން މި ބާނީ. އެހެންވޭކަލަކީ ކެރާ އޮންނަނެ ސުވާލާ ކޮންކަމަށްތޯ ވީ. އެކަމަކީ ދިޔޭ އޮތް ޖަވާބަކަށް އޮންނަނެ މިތިބި ހެރަސްތަކާއެކު ކައުންސިލުން މާގިނަ ކަންތައްތަކަށް ނިވެވޭށި. ހިށި އެންމެ ބޮޑު އުނދަގޫތަކީ ބިމާއި ކަންކަމަށް ބަލާކަލަކީ ބިމާ ބެހޭ އެއްވެސް މުއާމަލާތެއް ހަގީގަތު ގާނޫނީ ގޮތުން އަފިނަ ކުރިޔަށް ގިނަ އުނދަގޫތެއް. ދެރަފޭތިބި ބިންތައް ހަވާލު ނިވެވިގެން އެ ޝަކުވާތައް ކައުންސިލަށް އެ މައްސަލަ ހަމަ ގާނޫނު މާޔަމާއި މައްސަލަތަކުގެ 90%އަކީ ބިމުގެ މައްސަލަ. އެ މައްސަލަތައް ހައްލުކުރާބެގެން ކައުންސިލުން މަސައްކަތް ކެޑަމަ. ގާގަނޑަކަށް 100 ދުވަހުގެ ޓާގެޓަކާ އެއްކޮށް މާމެންދޫ އެތެރެ ކައުންސިލްގެ ހުށިހޭ މުވައްޒަފުން މިވެނި އެކަމާ ގުޅުން ހިށި ހުށިހޭ މުވައްޒަފުންނަށް ހިށި ރިސޯސްތަކާ ހުރި ގާގަނޑަކަށް ވަލީ އެތެރެ މާމެންދޫ ސަރަހައްދަށް ޑިސްޕެޗް ކެޑަމަ. އެކަމަކީ މަސައްކަތް ނިވޭކަން. މި ޗަސްބިމެއް ގާގަނޑަކަށް މާމެންދޫ މިކޯ އަފިންނަށް ގެވަޅަ ދެއްކޭ ހިނގަނީ އެ ބޮނޑަ ސަރަހައްދު އެއްކޮށް ބަރަގެން އެއްކޮށް ސައުފުކޮށްގެން ކްލިއާކޮށްގެން ނޫންގޮތަކަށް އެތަނުން ބިން ދޫކަންނެ. ބިން ދިންކޮށް ބިން ދެރަފައި ތިބީ ކިޔަ ބިން ބަލަފައްޔަކީ ނޫން. މީހުންނަށް ރައްޔަތުންނަށް ވޭނޑެވިއޭ ހެއްކަމަކަށް ނޫން ފެނަ. އެމީހާ މިދޭ ބިމަކީ އެމީހާ ދެއްކިއޭ ހެއްކަމަށް ޔަގީންކަމަށް އޯގެން ދެރަފައި ތިބި ބިންތަކަށް ނޫން. ހިތަދޫ ޗާޓާ މައްތަ ފަތިގަނޑަށް ބާވެ ރޮނގޮދަމުގެ ބާހިށޮއި ބިން ދެރަފައި ތިބި. އެހެންވީމައި މިކޯ ކިޅިއޭ އެތެރެ ބިން ނެތަސް، ކިޅިއޭ އެތެރެސް ބިން ތިބި. ދެން ކިޅިއޭ އެތެރެ ތިބިއޭ ފާހަގަވޭ މިކޯ ކައުންސިލުން އެ ނާގެން ތެރެތާން ގިނިގޭމެސް އަދިވެސް އޮތީ ޗަސްބިމެއް. ކައުންސިލާ އާކޮ ގަމުން ފެށިގެން ހިތަދޫއޭ ހަމަ ލިންކް ރޯޑް ތިބެނީ ހެއުތާން ބަނީ ގިނައިން ބައުބައު ތިބެނީ. އެ ދިއްވާކަލަކީ އެ އިހުސާސް ވޭ. އެހެންވިޔަސް ކައުންސިލުން އާސްގެން އިރާދަކުރެވޭނަކާ އަހަރެން އަދި ތިބި ތެލިބެނެސް އެ ތޭލަ ވަޑަގެން ތާރަ ކައްކަގެން އަހަރެން ތިބެނެ ބައު ބައްދަލު. އޭގެ އިތިރަށް ޕަބްލިކް ވޯކްސްގެ ހިދުމަތް ރަނގަޅަށް ކިރާވެގެން ކައުންސިލުން ޕްލޭނިން މިނިސްޓްރީއަށް މަޝްވަރާ ކޮށްގެން އަހަރެންގެ ކައުންސިލަރަކާ ކައުންސިލަރ ޒަރީރު މާލެ ވަޑަގެން އަހަރެން އެވެރިންގެ ކާސްޓިން ޔާޑަށް ގޮސްގެން އެވެރިންގެ ގޮނޑަ ހޮވަގެން މިނަސް އަމިއްލަ ވެޔޮކަމަށް ފެނަ ކެރާ މަސައްކަތް ކެޑަމާ. އެގޮތުން ގާގަނޑަކަށް ވެރި ކޮށްލީ ދެހެއްތަކަށް މިލިއަން ރުފިޔާގެ ސާމާން އަހަރެން ތިބޭނެ ގިނާސް. ދެން އެތަނުން އިރާދަކުރެއްވި މާދުމެ މާހިނި އެ ގިނަ ލޮރިއެއް ހެޔޮކޯ ލޮރިއެއް މާދުމެ އަހަރެން ނުކުމެ ވަރަވެ. މި ކައުންސިލަކީ މި ޓަސްޓަސް ލާފެ ކަންކަން ވޭލެހެކަން ނޫން ކައުންސިލް ބައްޓަން ވެފަ އޮތީކީ. އަދި ކައުންސިލަކީ އެގޮތަށް އާމްދަނީ ފާއިސާ ލިބޭނެ ލެހެކަން ނޫން އެކަން ވެފަ އޮތީކީ. ފާއިތުންގެ 5 އަހަރެއް ކައުންސިލަށް ނިޔަސް ނެއްތަ؟ ކައުންސިލަށް ބާރާ ނެތަނި ބެނި ތެވެރި ބަލަހައްޓާ ޖެހެން ސަހަރާ. އެހެން މޭޔަރާ ޑެޕިއުޓީ މޭޔަރާ ދެން ބާކީ ތިބި ކައުންސިލަރުންގެ ހަމަ މީހުން މަރަވެގެ ފެނަކާ ވަރަށް ފަސޭހަ ހަމަ ވެރި ރަޖިސްޓްރީ ކެރަމް މީހަކާ ވިހަފި ފެނަކާ ވެހާ މީހާ ރަޖިސްޓްރީ ކެރަމް. އެނޫން އެއްވެސް ކަމަށް މިގޭ 5 އަހަރެއް ކައުންސިލަކަށް. ފާއިތުންގެ ކައުންސިލް އެކެއް ދޭއް ތިންވަނަ ކައުންސިލަސް. ތިންވަނަ އެއްވަނަ ދައުރަސް، ދެވަނަ ދައުރަސް، ތިންވަނަ ދައުރަސް އެކި އެކި ތަފާތު ސިޔާސީ ނުފޫޒުތަކެއް ތެރެ މަސައްކަތް ކެރާއްޖެ. ބައެއް ސިޔާސީ ފިކުރުތަކުން ކައުންސިލްތައް ބަލަގަންނަތާ ލާމަރުކަޒު ކޮށްގެން ކައުންސިލްތައް ހިނގުމަށް ބަލަގަންނަ ކަލަކީ އެނެ ސިޔާސީ ލީޑަރުން ވިދާޅުވަނީ ތޭ ކެރާވަރަކަށް މަންނަ ކަތީބުން ތިބުމާ ހެވަ އަތަޅުންނާ ގޮތުގެއްޖެ. އެހެންވީމެ މި ހައިޖާނަކީ އެތެރެ ކައުންސިލްތައް ތަޖުރިބާ ކެޑެ ފާއިތުވެގެ 3 އަހަރަސް. އެހެންވީމެ މި ހަތަރުވަނަ ދައުރު ކައުންސިލް މި ބަލަނީ އެހެން އެކަން ނިވޭތޯ. ގާނޫނެއް ކަނޑައެޅިގެން ވަކި ކަމަށް ނެއްފެހެނަކާ ކައުންސިލް މައްތަށް ނުފޫޒު ފޯރުވޭނެ އެއްވެސް ގޮތަށް ނިޔޮންނެ. މި ނިޒާމް މި ލާމަރުކަޒު ކޮށްގެން މި ހިނގުވާ މި ކައުންސިލަރުން ހޮވަގެން މި ހިނގުވާ ނިޒާމް މިއާ މި ރައްޔިތުން ހަމަ ގާނޫނުސް ބަލަގަންނަ. މިރޭ ހަމަ ނުކުމެ ވޯޓު ދެރަފެއް. މިރޭ 6ކާ އުޅެނީވެސް ހޮވަނީ. 12 އުޅެނީވެސް ހޮވަނީ. ހަމަ ފޯރިއެއްކޮށް ނުކުމެ ތެބަ ހޮވަތަ. އޭގެ މާނައަކީ ރައްޔިތުން ބޭނުން ތޭވެ މިޔާ ފަންކްޝަން ކެރާ. އެހެންވެ ދެން މިކަމަށް އެއްބާރުލުން ދޭން ތިބި ހުށިހޭ ފަރާތަކުންނަސް މި އެއްބާރުލުންތައް ނިލިބޭ ފޭނަކަށް ރައްޔިތުން އެކަރާ އުއްމީދު ފަހަނަޅީ. މިސާލަކަށް، މިރޭގެ މި ބައްދަލުވުމަކީ މާލެ ފިޔަވައި އައްޑޫ ބޭއްވޭ ބައްދަލުވުމެއް. އޭގެ މާނައަކީ އަދި އާބާދީ ގޮތުން މާލެ ފިޔަވައި އެންމެ ބޮޑު އާބާދީ އޮތްތަން. ކައުންސިލާ ދޭތެރޭ އަސްލު ވެވޭ އުއްމީދު މި އެހައި ބޮޑަށް ނޫން މާ ރައްޔިތުން. އަފިރިން ދައްކާ ވާހަކައާއި ދޭތެރޭ އަފިރިން ހުސް ވާހަކަ ދައްކާނެ އަސް ރައްޔިތުންނަށް ވިސްނިފަ. އަފިރިން ދައްކާނެ ހުސް ވާހަކަ ކަމަށް އެ ރައްޔިތުން ގަބޫލު ކުރާ ހެދި މާ ބޮޑަށް ފޯރިއެއް ނެތި. މި އަފިރިން އުއްމީދަށް މާ ބޮޑަކަށް ނިކެރަމާ މިތަން ފުރަގެން ބޭރާއި ކަމުން ގެޑި ޖަހާ ޖެހޭ ކަމަށް. ވިއްތަރި ތިބި ކޮންމެ އަފިރިން ހެން ބާވެ ތިބި ގޭނަ ނޯލަ ތިބޭ ގެޑި. އަފިރިން ސެނގެ ރައްޔިތުން އެހޭ ބޮޑު އުއްމީދަށް މިކަމާ އެތަރ. ހަގީގަތަކީ ކައުންސިލަށް ހިށި ގޮންޖެހުންތައް ގިނަކަން ގިނަ ރައްޔިތުން ސެނގެ. އިންވެސްޓަރުންނާ އެއްކޮށް މަޝްވަރާ ވެވި އައްޑޫ ސިޓީގެ ފަޅަށް ގޯތިތަކެއް މައްސަލަތަކަށް ހައްލު ހޯދިނުމަށްޓަކައި އަގެހު ކޮށް ގޭ އެޑޭނެ ގޮތަކަށް ހެދުމަށް އިޓަލީ، ތުރުކީގެ ކުންފުނަކާ އެއްކޮށް އަފިރިން ވެނީ މިކޮށް އެއްބަސްވުމަށް ހަދަފެ އެވެރިންގެ މި މޮކް ހައުސްތައް ނުފެނާ ސާމްޕަލް ހައުސްތައް އެވެރި ޝިޕް ކެރާފި ކުރިޔަށް މިއޮއް ހަފްތާ އެތެރެ ޑޮކިއުމެންޓްތައް ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްފަ ތިބޭ. ދެން ޓޫރިޒަމަށް ހަމަ އެވެންނާ އެއްކޮށް އެނެއްކަރެސް އަފިރިން މިވެނި އެއްބަސްވުމަކީ ސޮއިކޮށްފަ. އެކަމަކީ އޭސް ލޭންޑް ޔޫސް ޕްލޭން ނެތިގެން އަފިރިން ލޭންޑް ސާވޭ އޮތޯރިޓީ އެ ސަރަހައްދު ޓޫރިޒަމަށް އެލޮކޭޓް ކޮށްދޭކޮށް ބެނަފި ސޮއިކެޓަ މިނިސްޓަރސް ވިދާޅުވެނީ ލޭންޑް ޔޫސް ޕްލޭން ހެދިގެން އޮތެކަން ވޭން. މިކޮ ރައީސަށް ވެސް ލޭބޯ އޮތީ. ރައީސަށް ވެސް ލޭބޯ އޮތީ މިތަން މި މަސައްކަތް ކެރާ އެލޮކޭޓް ކޮށްދެރެވި އެކަނިކެ ދާ އިއުލާން ވޭނީސް. އެކަމަށް އެކަށީގެންވޭ މި ސަޕޯޓަށް ނޭ ލިބޭ ހަގީގަތަށް ސަރުކާރުގެ މުއައްސަސާތަކުން. އެ ސޮވަރިން ގެރެންޓީއަކީ އަފިންނަށް ކައުންސިލުން ދިޔަ އެއްތަން ނޫން. އަފިންނަށް ޔަގީން ކަމަކީ އައްޑޫ އެ ޑިމާންޑް އެ ނީޑް ތެބަ އޮއްވަ ހެންވީމަ އަފިރިން 2000 ޔުނިޓަށް ވަނީ ކޮންމެ މަދަކެރާސް ބޭނުން މަދަކެރާ ޖޭގެ ބެކެރާނެ. އެކަމަކީ އަފިރިން ބޭނުން ވަނީ 2000 ޔުނިޓެއް. އޭގެ އިތިރަށް ޓޫރިޒަމް ޒޯންގެ ވާހަކަ ރިޕޯޓާ އިސްކެދޭ. އެ ރިޕޯޓާ ދެއްކި ވާހަކަތައް މާބޮޑަށް ތަފްސީލް ކަރާ ބޭނުމަށް ނޫން. ޓޫރިޒަމް ޒޯންތަކެއް ފަސް ޒޯނަކީ މަސައްކަތް ކޮށް ގާގަނޑަކަށް ހުޅުދޫ މީދޫ ނިމިފައި، ލޭންޑްސްކޭޕިން ނިމިފައި އަދި ފޭދޫ އަދަ އެ ނިމެނެ. މާދޫ ކުދުކުދު މަސައްކަތަށް ކޮށްލި ފޭދޫ ނިމޭ ހިތަދޫ ގާގަނޑަކަށް 90% ވަރަށް ނިމިފައި. އެހެންވީމަ ދެން ޕްލޮޓްތައް މިކޮށް ބާކީ ތިބި ޕްލޮޓްތައް ވޭނެ އިއުލާން ވެވިފައި. އެ މީގެ 18 ދުވަހު އެންމެ ފަހުގެ ބިޑް ސަބްމިޝަން ނޯ. ދެން އެ އަފިރިން އިވެލުއޭޓް ކޮށްފައި އެ ލިބޭ ފަރާތަކަށް ހަވާލު ކެޑުމުގެ މަސައްކަތް ކަރެ ގާގަނޑަކަށް ހުށިހެއި އެތަން ތިބި ޕްލޮޓްތައް ނިމިފައި އިންނަނެ. އަވަހަށް މަސައްކަތް ވޭނެ ލެކަ ހަދާއްޖެ. ކައުންސިލުން މަގަށް ކޮށައި ދިޔައްޖެހޭނެ. އެއްވެސް ބާކީންނަކަށް ފައިސާ ހޯދެފައި މަސައްކަތް ކައުންސިލުން ކޮށްނިދި އެހެންވީމަ. އަފިރިން އުއްމީދު ކަރަނީ މިތަނީ 5000 ވަރަކަށް އެނދެއް ކްރިއޭޓް ވޭހެއްކަމަށް އަފިރިން ބަލަނީ. އެންމެ ބޮޑު އެއްކަމަށް ގޮތަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާށު މުނިސިޕަލް މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގޮންޖެހުންތަކާ ކުރިމަތިވި މަސައްކަތެއް. މި ރަށިއެތެރެ ވަރަށް ބޮޑަށް ބޮޑުވެފަ އޮތީ. މި އެންޑެ ފަޅަށް ގޯތިތަކެއް އެތަނުން ގިނަގަނޑުތަކާ އެތެރެ ނުކުމެގެން ގޮސް ހަމަ މަގަތަކީ ހަމަ ކިރިޔަ ކިރިޔާ ދިއްބޭ ވަރަށް ތިބި މަގަތައް ވަރަށް ގިނައިން ތިބި. ދެން ވިއްސާރަ މޫސުމަސް އެ ދޭތެރެ އާސްތޭ އެނެއްކަލާއި މި ހަމަ ޖެހޭނެ ވަރަށް ބޮޑަށް މަގަށް ފޯކަސް ކޮށްގެން މަސައްކަތްތައް ކުރަން. މާ ބޮޑަށް ތަފްސީލަށް ނިގޭ ވަރަށް ގިނަ މަސައްކަތް މި މަގަށް ރަށް ބޯހިޔާވަހިކަމުގެ މައްސަލަ. މި އަޅުގަނޑުމެންނަށް ހަމަ ކުރިނަސް އިނގޭ ކަމަށް މި 16 ފްލެޓަށް ހިތަދޫއަށް ހެދި ޖުމްލަ 28 ފްލެޓަކަށް ފެށިގެން އެ ފްލެޓެއްގެ އިވެލުއޭޝަނަސް ވަރަށް ބޮޑަށް ދިގިލާގެން ގެ މި ވަރަށް ބޮޑަށް ކުރީގެ ކައުންސިލުން ނިންމަފޭށި އުސޫލުތަކަކާއި އަދި ދެރަފޭށި ޕޮއިންޓްތަކަކާއި އެއްކޮށް އެނެއްކަލޭ އަޅުގަނޑުމެން މި ކައުންސިލް ހަތަރު ވަނަ ދައުރުގެ ކައުންސިލުން ހާސްކޮށް ދޭއްޖެހޭނެކޮށް އަޅުގަނޑުމެންނަސް އައުޓްލެޓް ވަރަށް ގިނަ ކަންތައްތައް މި ފާހަގަވެގެން އެ ފާހަގަވި ކަންތައްތައް މައްތައް ކުރިމަތިލާފައި ތިބި 700 ވަރަކަށް ވެރިންގެ އަލުން އިވެލުއޭޓް ކަރާއްޖެ މިހެން ގޮސް ބައިވަރު ކަންތައްތައް ދިމާވެގެން ފްލެޓްތަކުގެ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ދަސްވެގެން ގެ. ދެން ބިން ދެއްކުން 2002 ވަނަ އަހަރު ދޫކޮށްދެވޭ ގޯތިތައް، އެ ގޯތިތަކުގެ އެތަން ހަވާލުވެ ހިށި ގޯތިތަކުގެ މައްސަލައަކީ އެންމެ ބޮޑު މައްސަލައެއް. މިކޮ ކައުންސިލްތަކަސް ބަދަލުވެމުން އެކަހަލަ ގޮތަކަށް އާސްތޭ އިންނެކޮ ބިމާއި ބެހޭ ވަރަށް ގިނަ ލިޔެކިޔުންތަކަކީ އެ އޮފީހުން އެ އިދާރާއިން އެނަގު އިދާރާ ބަދަލުވެ، އަވަށު އޮފީސް އުފެދިޔޭ، އޭއޭއޭގެ ތެރެ އުފެދިޔޭ، ހައުސިން މިނިސްޓްރީގެ ޔުނިޓް އުފެދިޔޭ، ކޯޑިނޭޓަރު ވޭހޭ. ދެން މިކަހަލަ ގޮތްގޮތަށް ވެގެން މި ވަރަށް ގިނަ ޑިސިޝަންތަކަސް މޭކް ވެފަ އިންނެ. ބިމާ ދޭތެރޭ އަމަލުކުރާ ކައުންސިލްތަކަށް ވަކި ގާނޫނެއް އެތަނުން ވަކި ގޮތަކަށް އެށޭ. އެހެންވެސް ހައުސިން މިނިސްޓްރީގެ ޓޫރިޒަމަށް ތާން ތަރައްގީ ކިރާ މި އެކަހަލަ ކޮންސެޕްޓްތަކަށް މިސާލަކަށް 15 ކޮޓަރީގެ ތަންތަން ސްވިމިން ޕޫލާ އެއްކޮށް އެގޮތަށް ތައްޔާރުކޮށްފަ ހިޓް ކޮންސެޕްޓްތަކަކަސް އެހެންވީމަ ދެވަނަ ބިމަކީ އެއީ އިޤްތިޞާދީ މަންފާ ނެރެވޭނެ ކަހަލަ ގޮތަކަށް ބޭނުންވެވޭނެ ބިމަކަށް ހެދޭނެ ގޮތަށް އެގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން މަސައްކަތް ކެޑޭ އައްޑޫގެ ޓޫރިޒަމް ކުރިއަރުވާ އަޅުގަނޑުމެން މި ބޮޑު މަސައްކަތެއް ކެރާ. އެހެން އެ މަސައްކަތުގެ އިތުރުން އަޅުގަނޑުމެން އިންނަހެން މި ލޭންޑް ޔޫސް ޕްލޭން އެތެރެ އިތިރި ޓޫރިޒަމް ޒޯންތަކަސް ހިމަނަފައި އިންނެ. މި އަޅުގަނޑު މި ކޮމި ބިން ދޫކުރާ ޓޫރިޒަމް ޒޯންތައް ނޫނަސް އަދި ތަފާތު ކޮންސެޕްޓްތަކަކަށް ބޭނުންވެވޭ ގޮތަށް އިންނެ ހިމަނަފައި. ދެން އޭގެ އިތުރަށް ކޮމާޝަލް ޕްލޮޓްތައް އިންނެ ހިތަދޫ ބަނދަރުމަތިން އަޅުގަނޑުމެންނަށް ދިޔަ ގޮތަށް އިންނެ. އެއީ އޭގެ ތެރެއިން ބައެއް ޕްލޮޓްތަކަކީ އެއީ ޓޫރިޒަމާ ގުޅޭ ދާއިރާތަކުން ސަޕޯޓިން ހިދުމަތްތައް ފޯރުކޮށްދޭ ދޭ ކަހަލަ ބިންތަކަށް. މިސާލަކަށް ޓޫރިޒަމް ގެސްޓް ހައުސްތައް ކަޅިބިތައް ހިނގުމުން އެ ކައިރި ޑައިވިން އެތާ ކިރިވޭ، ޑައިވިން ސްކޫލަށް ކޮމަންކޮށް ގިނަ ގެސްޓް ހައުސްތަކަށް ބޭނުންވެވޭ ގޮތަށް އެ ހިދުމަތް ދިޔަ ގޮތަށް ޑައިވިން ސްކޫލް ހެދުމަކީ މުހިންމު ކަމަށް، ވޯޓަރ ސްޕޯޓްސް ސެންޓަރ ހެދުމަކީ މުހިންމު ކަމަށް. އެހެން މިކަހަލަ ކަންތައްތަކަށް މި ހިނގުވޭ ގޮތަށް ބިންތައް އަޅުގަނޑުމެން އިންނެ ލޮކޭޓް ކޮށްފައި އިންނެ. އެހެންވެސް ލޭންޑް ޔޫސް ޕްލޭން އަޅުގަނޑުމެންނަށް މި ލޭންޑް ސަރވޭ އޮތޯރިޓީ އެޕްރޫވް ކޮށް ދިންމެ އަޅުގަނޑުމެން އެކަން ނިމިގެން އޭނެ. ހާއްސަކޮށް އެތަނަކަށް ވަނީ ސްކޫލެއް ހުއްޓޭ، ނޫރާނީ ސްކޫލް. އެތާން ގޮސް ޕާކް ކުރާ މީހުންނަށް ވެސް އަދި ޒިޔާރަތް ކުރާ މީހުންނަށް ވެސް އެކަމަކީ ކަންކަން އަހަރެން ނިކުޅޭ މަންޒަރުތަކެއް ކަމަށް ލަފާލެވޭ. ދެން އެގޮތުން ކައުންސިލުން އެކަންތައް ހައްލުކޮށްދިނުމަށް ކުރާ މަސައްކަތްތަކަކީ ކޮބާތޯ އެ ދެ ސުވާލަކަށް ވެފައި. ދެން އަޅުގަނޑަށް ފެންނަނީ ކޯމީ މަސް މާރުކޭޓު ހިށުން. މަސް މާރުކޭޓް އެ ތިބެނީ ތަފާތު ކޮންސެޕްޓަކާ އެއްކޮށް އެތަނީ ސައިޑަކަށް ދެ ބުރިތާން އެދެފައި. މައްތެބައި ސައި ހޮޓަލު ޕޭސްއެއްތޯ ހަދައި އޮފޭ އެކަހަލަ އިޤްތިޞާދީ ފާއިދާތަކެއް ލިބެވޭ ގޮތް ހަދައި އެތަން ހިނގުން އެ މަސް ހަވާލެވެވި. މި އެކަމަށް ތިބޭފުޅުން ޚިޔާލަކީ ކޮބާތޯ ކުރައްވަފައި އެ ސުވާލެއް. މި ސިނާ ތެދުވިލުއްޓެ. މަގޭ ސުވާލު އިސްކަން ކުރީ ތަންކޮޅެއް ދީ އިރިވެ. މަގޭ ސުވާލަކީ މި ހިތަދޫ އަބަދުވެސް ވަރަށް ގިނަ ކަންތައް ތި ޕްރޮޖެކްޓްތަކާ އެއްޗެތި ފެށޭ ވާހަކަ ދެކެ ތިނަކަ މި ކައުންސިލަރ ޒަރީރުވެސް ފާހަގަކޮށްލި ބަނދަރުގެ ވާހަކަވެސް. ދެން ވަރަށް ހިތާމައެއްކޮށް ބުނަން ޖެހެނީ މި ހިތަދޫ މިފެށޭ އެއްވެސް ކަމަށް އަހަންނަށް ނިފެނެއްޔޯ ފުރިހަމަވޭ މަންޒަރު. މިސާލަކަށް ބަނދަރު ފެއްޓިފައި މާހިނި އެ ތާރީހެއް ނިމޭ ގޮތަށް. އެހެންތަކަށް ނޭނގެ ހިސާބު މެދަކަށް ނޭނގެ. އެ ވަރަށް ނާއުއްމީދުކޮށް އެ ކަމަށް ވަކި ކައުންސިލަރުން ވަކި ކައުންސިލަކަށް ބަސްބަނާކަށް ހިތަދޫ ވީމެ ކަންނޭނގެ. މި އިހަކަށްދުވަހު މި ކައުންސިލުން މި ނެގި މި ރުއްފަށާސް އޭސް ވަރަށް ކަންބޮޑުވެ އަހަރެން ބޭނުންވޭ އެއާސް ނިހުއްޓި އެއާސް ފުރިހަމަވެގެން އޭނެ މަންޒަރު ދެކެ. އެކަހަލަ މި ވަރަށް ގިނަ ކަންތައް ވަކި އެކަނި ބަނދަރު ނޫން އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ތިބޭ އެކަން ފާހަގަކޮށްލަން. ފެށޭ ކަމަށް އެ ފުރިހަމަ ނިވޭ ސަބަބަކީ ކޮބާ؟ އެ ފުރިހަމަ ނިވޭ މައްސަލައަކަށް. އެހެންވެ، އެ ލޭންޑް ޔޫސް ޕްލޭން ނިމޭނެ އެގްޒެކްޓް ޑޭޓެއް ކޮބާ؟ ތިނަކަ މި ކައުންސިލަރ ޒަރީރުގެ ވާހަކައިން އަޑަށް އިވޭނެ. ގޭދޮރެއް އެއްތަން އެޅެފައި ދެން އަދި އެހެން ބިމަށް ހިތަށް ވުރެ ހަވްދާ ބައިވަރު ބިމަށް އެހެކާ ލިބިގެން މިދަނީ. އެހެންވެ އަހަރެން ކަހަލަ މި ރެފިއުޖީން ހާލަތު މީހުންނަށް ބިން ލިބޭނެ ދުވަހަކީ ކޮބާ ތައު؟ އެ ސުވާލަށް ހަމަ ވަރަށް، ވަރަށް އެގްޒެކްޓް ޔަގީން ޖަވާބުތަކަށް ބޭނުންވޭ ހެދި މިރޭ ހިތާ ސުވާލު. މި ސަމީރުގެ ސުވާލަކީ މި ނޫރާނީ ސްކޫލް ކުރިމަތީ އިން އެ ބިމެއް އެއްކޮށް، މި ކުރިމަތީ އޮންނަ ހަމަ ސްޓްރެޗެއް އެއްކޮށް، މި ކަން ހިނގަނީ ރަނގަޅަކަށް ނޫނަ ކޮބާތޯ އެތަނުގެ ޕްލޭނަކީ އެހެން ގޮތަކަށް އެތާ ވެއްޖެ ހެއްޔޯ؟ ދެން މި ހިތަދޫ މަސައްކަތްތައް ނިނިވޭ ވާހަކަ ސިނާން ވިދާޅުވަނީ އެއްވެސް ކަމަށް ފުރިހަމަ ނިވި ފަށަވެ ހުއްޓަލާށޭ ރުއްފަށާސް. އެކަމެއް ތެރޭ ގޮއްސެ އޮތީ ބަނދަރަށް އެހެން. އެހެންވީމަ އެކަމަށް ޖަވާބު ލިބެއްޖެ ކަންނޭނގެ. މި ގުރޫޕް ހިޝާމް ވިދާޅުވީ ލޭންޑް ޔޫސް ޕްލޭންގެ އެގްޒެކްޓް ޑޭޓަކީ ކޮބާތޯ ނިމޭނެ. ދެން އެއަށް ޖަވާބު ދެރެވޭ ފުރުސަތު އަރުވާށު. އެއާ ތަންކޮޅެއް ޓެކްނިކަލް ދެއްތަ ވީމަ. ލޭންޑް ޔޫސް ޕްލޭން މި ކޮއިނީ ކައުންސިލުން ނިންމާފަ. ލޭންޑް ޔޫސް ޕްލޭން ގާތްގަނޑަކަށް ކޮމްޕްލީޓް ވެފައި. ދެން ލޭންޑް ޔޫސް ޕްލޭން އެންމެ އިސްކޮށް މަސައްކަތް ކުރައްވަނީ އެސްޖީގެ ހާއްސަ ބެލުމުގެ ދަށުން ލޭންޑް ޔޫސް ޕްލޭން ހަދަމުން. އެހެން އެސްޖީ އިއްޔެ، މިވެނި ތާސްޑޭ، ވިދާޅުވި ހުށޭ ކަމަށް ނިމިފައި. ސިޓީ ޑްރާފްޓަސް ހިއްސާ ކޮށްދެއްވި. އެހެންވީމަ ގަބޫލުވަނީ ދެން އިރާދަކުރެއްވިނަކަށް މި ހަފްތާއި ސަންޑޭ މާދަމެއް ނޫން މަންޑޭ އެންމެ ލަސްކޮށް އަވެންނަ އެއާ ފެނޑުވެ ވަރަށް ވޭހެކް. ސިނާން ކެޑެ ސުވާލާ ޕްރޮޖެކްޓްސްތައް ޑިލޭ ވެގެން ހާއްސަކޮށް ބަނދަރުގެ ވާހަކަ އިޝޫއަކަށް މިނެގި. ހަމަ އަވެރެން އިންތިހާބު އެތެރެ ބަނދަރުގެ ޕްރޮޖެކްޓާ އިފްތިތާހުވެ އެ ޖަލްސާ ހަމަ އަވެރެސް ހާޒިރުވީމަ. އެންވެނަސް ބަނދަރުގެ މަސައްކަތް ވެއްޓިގެން އަވެރެން ކައުންސިލަށް އާސް، އަދި އެ ކައުންސިލްގެ އިންތިހާބީ ދުވަސްވަރު ހަމަ އެ ކުރެހުންތައް ފެނި ބަނދަރުގެ ޑިޒައިން ފެނި މަސްވެރިންގެ ފަރާތުން ކަންބޮޑުވުން ހަމަ ހިއްސާ ކެޑަމާ. ދެން ޕްރޮޖެކްޓް ލިބިފައި ޑިޒައިނާ އެތެރެ މި ޑިޒައިނާ ހަމަ މި މައްސަލަތަކަށް ހިށިކަން ހަމަ މަސްވެރިންގެ ފަރާތުން ޝަކުވާ ލިބެނެ. އެހެންވެ މިނިސްޓްރީއެއް އަދި އެމްޓީސީސީއެސް ވާހަކަ ދެއްކެވިގެން ފައިނަލް ޑިޒައިނަށް އެޕްރޫވް ކުރުމުގެ މި މަސައްކަތް މި ދިގިދިގެންގެ ދުވަސްތަކެއް މީގައި. އެކަމަށް އެތެރެ ހަމަ މިނިސްޓްރީނަސް މި ކުރެހުމާ އެއްކޮށް ބަދަލުކޮށް އަދި ކައުންސިލުނަސް ވެނީ ކައުންސިލް ހުވައިކޮށްގެން މާ ގިނަ ދުވަހަށް ނިވެ މި ރައްޔިތުންގެ މަސްވެރިންގެ ލަފާއާއި އިރުޝާދާ އެއްކޮށް ޑިޒައިނަށް ހުށަހަޅައި. އެހެންވެނަސް ކުރިން އެ 54 މިލިއަން ރުފިޔާގެ އެވޯޑް ވެފައި ޕްރޮޖެކްޓަށް ވީމައި އެ ޕްރޮޖެކްޓާ އެތެރެ އެނެއްކަލާއިސް މިވަރަށް ބޮޑަށް ބަދަލެއް ދިނޭކަލެއް އިތިރު 150 މިލިއަން ރުފިޔާ އިތިރި ވޭހެދި މި މަސައްކަތް އެވަގުތު ޑިޒައިން މަރުހަލާ މަޑަޖެހޭނެ. އެހެންވެނަސް ކައުންސިލުން ހުށަހެޅި ހުށަހެޅުމަށްވަނީ ރަނގަޅަށް ހުށަހެޅުމަށްކަމަށް އެފަރާތުގެ އިންޖީނިއަރުންނާ އެއްކޮށް ޕްލޭނިން މިނިސްޓްރީން ހުށަހެޅި ހުށަހެޅުމަށް ނިކޯ ސިއްކާ ގާޑިޔާގެ މައްސަލަ މި ސަމްފޯމީގެ ސުވާލު ހުށަހެޅި ހުށަހެޅުމެއް. މި މަސް ވިއްކާ ގާޑިޔާގެ މައްސަލަ ހަމަ މި ސަމްފޯމީ އެ ވިދާޅުވީ ކަހަލަ ގޮތަކަށް އެރޭންޖްމަންޓް އަޅުގަނޑުމެން މި ކޮށް ހިތަދޫ ބަނދަރުމައްޗަށް ޕްލޭން ކޮށްފައި. އިރާދަކުރެއްވިނަ މި ބަނދަރި ކީވޯލް ޖަހައި މި އެއްގަމި ތޮށިގަނޑަށް ނިމެނެމެ ނިމުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ އެއްކަ ލޭންޑް ޔޫސް ޕްލޭނާގެ ހަމަ އެތެރެ ހިމަނަފައި ހިށިމެ ލޭންޑް ޔޫސް ޕްލޭނާ ނިމިގެން އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ ކަލަކީ އަޅުގަނޑުމެން ހިންނެހެން ޕެޓްރޯލް ސްޓޭޝަނަށް، އަނެއް ފިއުލް ސްޓޭޝަނަށް ދާފައި، އައިސް ޕްލާންޓާއި އިންވެގެން ހިންނެ. އެ ފިއުލް ސްޓޭޝަން އަޅުގަނޑުމެން، އެ ފިއުލް ސްޓޭޝަނަށް ބިން އަޅުގަނޑުމެން ދޫކުރަނީ، އަޅުގަނޑުމެން މުމްކިން ސުވާލަށް ޖަވާބު ދޭން. މި ބޯހިޔާވަހިކަމަކީ އައްޑޫގެ ރައްޔިތުންނަށް ހަމަ އިންތިހާ ހަމަ ބޮޑު މައްސަލައަކަށް ހަމަ ފާހަގަވެ މައްސަލަ. ދެން އަހަރެމެން ކޭސް ހަމަ މަޝްވަރާ ވެ، ހަމަ އަބަދުވެސް ވޭ އެކަމަށް ހައްލު ހޯދަން މޭސް ފާހަގަކުރަމުން މިކަލެސް ބޭރު ކުންފުނަކާ މަސައްކަތް ކުރަމުން މޭ ވާހަކަ. ދެން މީގެ އަހަރެން ވިސްނާއްޖެ ތަންކިނެކީ އަހަރެންނަށް ހަމަ މިސާލަކަށް އަހަރެން ގަބޫލުކުރާ ގޮތެއް އައްޑޫއެއް މި އެންމެ ފަހުން މި 28 ފްލެޓެއް 120 ވަރަކަށް މީހުން ކުރިމަތިލާގެން ހިންނަ ކަލަކީ ފުދޭވަރަކަށް ބޮޑު މި މައްސަލަ ދެބޯ ކަމަށް ގާތްގަނޑަކަށް ބަލަނީ 2000ކަށް އާއިލާ ބޯހިޔާވަހިކަން ހޯދަން ދެރަގެން އޮންނަ ޖުމްލަ ހައްލަށް އަހަރެންނަށް ލިބި ހޯދި ނެގިއޭ. އެހެން ވޭކަލަކީ މި ދައްކަނީ އެއްކަސް ބިން ހިއްކާ ވާހަކަ ހިތަދޫ މި ހިއްކެމޭ 90 އެކްޓަސް ބިން މި މިވަރު ބޮޑު ބިމަށް ދެން އަހަރެން ހިއްކޭ ކަމަކަށް އަހަރެން ގަބޫލެއް ނުވޭ. އެހެންވެ މި ބިން އެންމެ ރަނގަޅު ގޮތަށް ބޭނުން މި އެފްކޮންއަށް ދޫކޮށްފައި ދޫކުރަމުން ފަސް، މި ފަސް ދޫކުރާކަލޭ ކައުންސިލަށް އެއްވެސް ކަހަލަ ފައިދާ ވޭ ގޮތަށްތޯ ނުވަތަ މީނެ ހަމަ ސީއެސްއާރު ދަށުން ދޫކޮށްފައި ގޮތަށްތޯ މީ؟ ދެން ދެވަނަ ސުވާލަކީ އައްޑޫ ސިޓީގެ ތިބި ހުށަ ޕާކުތަކުގެ ހާލަތު، ކުދިކުދިންގެ ޕާކު ހާލަތު ވަރަށް ވަރަށް ދަށަށް ގޮއްސައިފި. އެކަން ހައްލަކަށް ގެނެ ތިބޭފުޅުން ކުރަނީ ކޮން މަސައްކަތެއްތޯ؟ އަދި ކޮން ދުވަހަކުތޯ މި އަދާލަ އަޅުގަނޑު ދާއިރާ ކައުންސިލަރެއްގެ ބޭނުން ސުވާލަކީ، މި ދާއިރާ ކުދިކުދިންނަށް ގުޅުނު ޕާކަށް ނެތުމާ އެއްކޮށް ވަރަށް ގިނަ ރައްޔިތުންގެ ކަންބޮޑުވުން އެންމެ އެކަމަށް ހައްލެއް ގެނެސް ދޭނެ ކިހޭ ހިސާބަކުތޯ އެ އަޅުގަނޑު ސުވާލަށް. ފުރަތަމަ ސުވާލާ މާ އަމާޒުކޮށްލާނެ މާ ނިސްބަތްވޭ ދާއިރާގެ ކައުންސިލަރަށް. މި އަފިރިން ދާއިރާ ތިރުވެ ދަޑަށް މި ބެނާބެނަ ރަސްމީ ދަޑަށް ރާއްޖޭގެ ފުރަތަމަ މި ގައުމީ މުބާރާތެއް ކުޅެނެ ދަޑަށް. އެ ދަޑަށް މިކޮ ސަރުކާރުން މިވެނީ ތަރައްގީ ކަރާ ފަށަވެ. ދެން ކައުންސިލަރ ވަރަށް ބޮޑަށް ޔަގީންކަން ދިން މިދިޔަ އަހަރަސް އެ ދަޑަށް ނިންމޭ ކަމަށް. ދެން އަފިންނަށް މި ފެނިގެން ދިޔައީ ހަމަ މި މަސައްކަތް ހަވާލުކުރި ފަރާތުން އެކަން ނިމިގެން އަނެއްކަލާއި ހަމަ އެތަން. ދެން ކައުންސިލާ ސުވާލެއް ކޮށްލާ ބޭނުންވެލީ މި ކިހައި މުއްދަތެއްގެ ތެރޭ، ކިހައި ތާރީހެއްގެ ތެރޭ މި ޒުވާނުންނަށް އެ ދަޑި ކުރުމުގެ ފުރުސަތު ލިބިއޭތޯ. ދެން މި ސިޓީ ކައުންސިލަށް އަމާޒުކޮށް ކޮށްލާ ބޭނުން ސުވާލަކީ، މި ކައުންސިލުން މިވެނީ ހަމަ ކައުންސިލްގެ މި މަގާމުތަކަށް ހުވައިކުރުމަށްފަހު ހަމަ މާގިނަ ދުވަސްތަކަށް ނުވެ، މި އައްޑޫގެ ރައްޔިތުންގެ ލާބަ މަންފާ އަދި ކައުންސިލަށް މި ބޭނުންވެގެން ކޮމިއުނިޓީ ސެންޓާ ކަވަރިން ބިންތަކަށް ކައުންސިލަށް ނަގަވޭ. ދެން އޭގެ އިތުރަށް ހަމަ އައްޑޫ ސިޓީ ކައުންސިލުން މިވެނީ ހަމަ އޭގެ އެހެން ބިންތަކަށް ހަމަ އައްޑޫ ސިޓީ މި ކައުންސިލްގެ މިލްކެއްގެ ގޮތުގައި ކަނޑައަޅާފައި އެ ޑީއާރުޕީ އޮފީސް ކުރީގެ އަދި ޑިލޭޑް، އައިސް ޑިލޭޑް. ދެން މިތިބި ކަންތައް ކައުންސިލުން މި ނިންމާ ކަލަކީ ކިޔަން ވެގެންތޯ އަސްލު މިކަންކަން ތަންފީޒު ވެގެން ނިޔަނީ މިވަރަށް ދުވަސް ވެގެން. މި ކައުންސިލުން އެ ބިންތަކުގެ ބަދަލު ރައްޔިތުންނަށް ބިން ދޭން ވެގެން ކެނޑި ދިމަސް އެއްފަހަރު ސަބަބުކޮށްފައި ވައުވެގެން ވެގެން އެނަށްފަހަރު ދެވަނަ ފަހަރަށް މި ގޯތި ނާރޯ ތެޅަކަށް ވެވޭ. ދެން މަގޭ ސުވާލަކީ، ކައުންސިލްގެ މި ދައުރެއް، މިތިބި މޭޔަރ ވަރަށް ބޮޑަށް ވިދާޅުވި ހިރަސްތަކަށް ތިތިބި. އެ ހިރަސްތައް ނައްތަލާ އޭގެ މި ކޮން ކެހޭ ސަބަބަކުތޯ އެކަމަށް ހައްލެއް ލިބިގެން އޭނެ. ދެފަރާތަށް ގެއްލުން ދޭވެ. އައްޑޫ ސިޓީ ކައުންސިލްގެ ބޭނުމަކީ ރައްޔިތުންގެ ލާބަ މަންފާ، އެ ބިންތައް ނާގެން އެތަންތަނި ކަން އެ ވިޔަފާރިތައް އުސޫލުން ފޭސް ފްރެންޗައިޒްތައް ގިނަސްގެން ކޭއެފްސީ ފަދަ ތަންތަން އެތަން ހިނގުން. ދެން މި ރައްޔިތުންނަށް މި ލިބޭ ގެއްލުމަކީ ރައްޔިތުންނަށް ސިކޯ މިތިބީ ގެ އެޑާނީތޯ ނިއެޑާނީތޯ އެވެސް ނުވަތީ. މިކަމަށް ހައްލެއް ލިބެން އޭނަ ކޮންދުވަހަކުތޯ. ދެން އޭގެ އިތުރަށް ކޮށްލާ ބޭނުންވޭ ސުވާލަކީ، ލާމަރުކަޒީ އަދި އިސްލާހުގެ ގާނޫނުގެ އަދި އުސޫލުތަކެއް ގާނޫނު ތިބޯވެ 4 ވަނަ ބާބެއް 22 ވަނަ މާއްދާއެއް ހާ ޅަވިޔަނި ތިބޯވެ މި އައްޑޫ ސިޓީގެ ނުވަތަ އެ އަވަށަކީ ތިބޭ ހާއްސަ އެހީއަށް ބޭނުންވޭ މީހުންގެ ދަފްތަރަށް އެކުލަވާލައްވައި، އެކުލަވާ ޖެހޭ ކަމަށް ކައުންސިލުން އަދި އޭގެ އިތުރަށް މި އެ ހާއްސަ އެހީއަށް ބޭނުންވޭ މީހުންގެ ހާލަތު ގާތުން ބަލައި، ކޮންމެ 4 މަހަކުން އެއްފަހަރެއް ކައުންސިލުން އެ ބޭފުޅުން އެކާ ޒިޔާރަތްކޮށް، އެ ބޭފުޅުންގެ ހާލަތު ބަލާ ޖެހޭ ކަމަށް. މިކަމާއި ގުޅިގެން މިކޯ ކުރިއަށް މި ކައުންސިލުން ކިހިނެއްތޯ ކަންތައްތައް ކުރިއަށް ގެނަނީ، އެ ހާލަތެއް ބަލާތޯ، އެ ދަފްތަރަށް ތެބޯތޯ އެކުލަވަފައި. ދެން މި ދެނަކަށް ޖެނީވެސް ކޮށްލި ހަމަ މާސްވަރަށް ކަންބޮޑުވެ ހަމަ ރަށްތަކާ ހައިސިއްޔަތުން އެ އެފްކޮންސްގެ މި ހިތަދޫ ފަޅުން މިނަގާ ވެލި. ދެން ރަނގަޅަށް ސިޓީ ކައުންސިލާ މަޝްވަރާވެގެން އެކަން ވެލި. ސިޓީ ކައުންސިލާއި އެފްކޮންސުން މަޝްވަރާ ކެރިއެ ޕްރޮޖެކްޓާ ނިންމަލާ އެ ނަގާ ފަސް އެޑާނެ ތާކާ މިދިޔަސް މަޝްވަރާ ކެރިކަމަށް މައުލޫމާތު ލިބޭ. އެކަމް ސުވާލަކީ، ކިހައި އަދަދެއްގެ ފަސްތޯ އެފްކޮންސުން ނަގާ ހިތަދޫ ފަޅުން ބޭނުންވެގެން ކެރި. ދެން މެހޭކާން ގިނަކޯ ކިހައި އަދަދެއް ނެގިގޭތޯ؟ އަދި ކޮން ދުވަހަކުތޯ އެ ފަސް ނަގައި ނިމޭނެ؟ އަދި ޕްރޮޖެކްޓާ ނިމޭކަލަކީ އެވަރެއް މިނެގި ފަސް އެތަން ތިބޭ ހެއްތޯ؟ ތިބެގެން އަވަރެ އެޑާ ހިނގާ ތާނގެ ފަސް އެޑޭ ހެއްތޯ؟ އެހެން މި ކިރާ ބޭނުން، މި ސުވާލެއް މި ކިރާ ބޭނުން ސަބަބަކީ މި އަފިންނަށް ތެ ފެނޭ ހަމަ މަސްވެރިންގެ ފަރާތުން ބޭނާ އަޑަށް އެތަނަށް އެޑާ ވެލި ތިބެނީ ބޭރަށް ފަރި ނުވެނާ އިނަށްފަރަކީ މި ތިބެނީ. އެހެން އޭގެ މާނަ އެތަނަށް އެޑާ ފަސް އެތަން ހަރަން އިނައި. އެންމެ އުސޫލާގަ ބަލާކަލަކީ ކައުންސިލާ މަޝްވަރާ އެކެރީ އެތަނަށް އެޑާ ފަސް މާ އަވަރެ އެޑާނެ މައްސަލަ ބަލާކަލަކީ އެ ހަމަޖެހޭ ވާހަކަ ނުހެންމެ. ރައްޔިތުންގެ ވަރަށް ބޮޑަށް ކަންބޮޑުވުން އޮވޭ. އެހެން މި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމާ ވަރަށް އުފާވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިކަމުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކުރެއްވި ޒިޔާރަތު ވިދާޅުވި، ދެން މަނިކުފާނު މިނީ ފެނަކަ ކޯޕަރޭޝަނާއި މަސައްކަތް ހަވާލުކޮށްފައި ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭ ރަށް އޭގެ ކުރިޔަށް ނޭޅި. އެހެން ވެނާ ހިތަދޫ މެދު ދާއިރާ ޚާއްޞަކޮށް، މި މަސައްކަތް ކުރާ ހަވާލުވެފައި ކުންފުނި ފެނަކައިން ބިނާގޮތުން މައުލޫމާތު ދޭގޮތުން މިކޯ އޭރިއާގައި އެ ޚިދުމަތް އަދާ ފޯރުކޮށްދޭނެ ވަސީލަތްތަކެއް ނެތް، ސާމާނެއް ނެތް. އެހެންވެ މި ވަރަށް ބޮޑަށް ދަތިކަމެއް ކުރިމަތިވެ ހިތަދޫ މެދު ދާއިރާގެ ރައްޔިތުންނަށް އެކަމުގެ ސަބަބުން އެންމެ ކައުންސިލުން އެކަމަށް ބާރުވެރިވެގެން އެ ޚިދުމަތް ވީހޭވާ ހިތަދޫ ރައްޔިތުންނަށް ފުރިހަމަ ކޮށްދިނުމަށް ދެން އެއްވެސް ވާހަކައަކީ އައްޑޫތެރޭ މި މަގުހެދުމުގެ މަޝްރޫޢު ވަރަށް ބާރު ސްޕީޑަށް ކުރިއަށް ދޭ. އަޅުގަނޑަށް ގަބޫލުކުރަނީ ވަރަށް އެދެވިގެންވޭ ރަނގަޅު ފެންވަރެއްގެ މަގު ހެދިގެން ދޭތޯ. އެންމެނަސް މަގަށް އެބޭކަލަކީ ހިތަދޫގެ ހޯއްދޫ އެކަންޏެއް ނޫން، ވެސް ޚާއްޞަކޮށް ހިތަދޫގެ ވަރަށް ގިނަ މަގި ފަވަރަތައް ނެތް ގޭގެ ނުވަތަ އެއްވެސް ވަރަކަށް ފަވަރަ ނުވަތަ ފެޅަކް ހިއްކި ގޭގެ ވަރަށް ގިނަ. އަދި އޭގެ އިތުރަށް މި މަގަށް ހެދިފައި އޮންނަ ގޭގެއަކީ އެގެ ކިޔަނީ ކޮން ނަމަކަށް އެނގޭނެ އެއްވެސް ވަސީލަތެއް ނެތް. މީގެ ކުރިން ބެހޭ ކޮން ގޭގެ ނަންބޯޑާ ހެދިގެން އަޅުގަނޑުގެ ޚިޔާލާ ކައުންސިލުން ވިސްނާގެން ހަމަ ކޮންމެ ގެއެއްގެ އެއް ޑިޒައިނަކަށް ނަންބޯޑުތައް ހަރުކުރޭ، ހަރުވެފައި. އޭގެ އިތުރަށް އިން ފެޅަށް މަގި ފަވަރަ މި ނެތް ގޭގެ އެ ޚިދުމަތްތައް އެ ވެންނަ ވާހަކަތަކުން މި ގޯތީގެ ވެރިފަރާތުން އެ ޚިދުމަތްތައް ފުރިހަމަ ކެރުވާ ބާރެއް ނޫން. އެފަދަ ގާބިލުކަމަށް ތަނަވަސްކަމަށް ނެތް ބާކުން ކަމަށް ވެފައި ކައުންސިލުން ވިސްނާގެން ކޮންމެސް ގޮތަކަށް ލޯނަށް ހޯދައިގެން ނުވަތަ ފަންޑަށް ހޯދައިގެން، އަތޮޅެއް ނުވަތަ ހިތަދޫގެ ހުށަހޭ ގޭގެ މަގި ފަވަރަ ރާވައިގެން ނިންމުމަކީ މި މަގަށް ރަނގަޅު ފެންވަރެއް ހެދިގެން އޭގެ ވަރަށް ރިވެތިވެ އެންމެންނަސް ހިތަށް އުފާވެރިކަން ލިބޭނެ ކަމަށް. އެހެންވެ އެކަމަށް ވިސްނާގެން މަސައްކަތްކޮށްދިނުމަކީ އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދުން. ޝުކުރިއްޔާ. ދެން އޭއީއެޗް ސަރަހައްދެއް މި ދެން ގޯތި މި ބަދަލުކެޑެ ގޯތިތަކަކީ އެ ކައުންސިލްގެ ޕްލޭން އެ ސަރަހައްދަށް އައްޑޫގެ އެންމެ ރަނގަޅަށް މުޅި އައްޑޫ ސިޓީގެ އެންމެ ރަނގަޅަށް ޕްރައިމް ލޮކޭޝަން އޮފް އެތަން ތަރައްގީ ކެޑުމުގެ ކައުންސިލްގެ ވިސްނުމަކީ. ދެން މި ތަރައްގީ ކެރާ ކަލެކެ، ތަރައްގީއަށް ވިސްނާ ކަލެކެ، މި ތަރައްގީ ވެފައި ކަމަށް ބަލައިގެން މި ތިބުމަށްވަނީ ތަރައްގީ ކެރާއްޖެހޭ ހުށޭ ކަންކަން އެކަން ހަވާލު ކެރާ މީހުންގެ ފަރާތުން ކޮށްދިނުމުގެ ސޮއްކަން. ދެން އަފިރިންނަސް ތެރޭގެ އޭއީއެޗް ސަރަހައްދެއް ތިބި ބިން ބިމެއް މީހުން ގޭޑާ ހެއްކަމަސް. އަދި އެތަންތެރެ ފިހާރަސް މީހުން އެޑަފޭ ހެއްކަމަސް. އަދި އެހެން ކަންކަމަސް ކޮށްފޭ ހެއްކަމަސް ތެރޭގެ ގޯތި ދިމެން ވެފޭ. އެކަމަށް އެއްވަރެ ފާސްޓުކޮށް އެކަން ވެވިއޭނަ ޕްލޭނަށް ކައުންސިލް ގޯތި. މި އެތަނެއް ދެރަފޭ ތިބި ބަންޑާރަ ގޯތި މިބެނެ، މިބެނެ ގޯތި ހަމަ އެނެހެން މީހުން ދިރިވެންޑެ ގޯތި ދެރަފޭ. އެހެންވެ އެތަނާ ވަނީ ވަކި ގޯހަށް ނޫން އަބަދު ފަހުން ބިން ބަދަލުކެޑެ ތަނަސް. އެހެންވެ ދިރިވެންޑެ ހެން ފެހެނާ ކަން އެތަނަސް ހެވް. އެކަމަ އެ ސަރަހައްދު ތަރައްގީ ކެޑުމަކީ މުޅި އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ފޯކަސް އިޝެވެ. އެތަނަކީ ވަރަށް ގިނަ ހިދުމަތްތަކާ ގުޅުން ހުށި. މި ހުށޭ ކަންކަން އޮންމެ އަވަސް ބަދަލެއް އެ ސަރަހައްދަށް ގިނައެއް ވެގެން އަސްލު ކެޑަކަމެއް ކަމަކީ. ދެން އެހެންވިޔަސް އެ ގޯތިތަކުގެ ވެރިފަރާތުން އިހުތިޔާރަށް ކެޑެ ގިނަ ފަރާތްތަކުން އިހުތިޔާރަށް ކެޑެ ކޯޓަށް ވު. ކޯޓަށް ގޭމެ ދެން ހަމަ ކައުންސިލުން އެއްޖެހެނެ ކޯޓަށް. މިކޯ ދަށު ކޯޓު ހައި ކޯޓު، ހައި ކޯޓު ސުޕްރީމް ކޯޓު، ސުޕްރީމް ކޯޓު މިކޯ ތެބޯވެ އަނގޯ ސުޕްރީމް ކޯޓަކަށް ނެތަ މުއްދަތު ތެރެ ބާކީ ހުށަހަޅަން. ދެން އެއާ ހައްލަށް ހޯދަން މަސައްކަތެއް ކެރަން އަދި ފަރާތްތަކާއެކު މަޝްވަރާތައް ކެރަން. ދެން ކައުންސިލުން ކޮމިޓީ ހަދައިގެން ކޮމިޓީއެއް އެޓެންޑުވެ ކަމާ ޖަވާބު ދޭކަނަ ބެޑިމިސްތަން ސައުދަ ފަރާތަކުން ޖަވާބު ދޭކަށް ބޭނުން. ދެން އަދި ހަމަ ފާހަގަކުރަން އެތަނު އެތައް ގޯތިތަކަށް މިކޮ ބަދަލުކޮށް ގާގަނޑަކަށް މި ހަމަ 10 12 ގޯތި ބަދަލުކޮށްފި. ބަދަލުކޮށްގެން ރަޖިސްޓްރީ ކެރުމުގެ ޕްރޮސެސްތައް މި ހިނގާ އަދި ބައެއް މީހުން ބިމަށް ސަވާލުކޮށްފި. މިބަނީ ބަދަލު ކެޑެތަން. އެހެންވީމަ އެ ކައުންސިލުން އެކަން ކެޑެމެ އެކަމެއް އުނދަގޫތަކެއް ހިށިމެ ހަމަ ދިގިލާގެން އެން ދާބެން އެނގޭނެ ކޯޓަށް. މުވައްޒަފުންގެ އަދަދުގެ ނިސްބަތް މީގެ ކުރިން ރިޕޯޓާ ހެދިގެން އެބަ 450 މުވައްޒަފުން. މި މުވައްޒަފުންގެ އަންހެނުންނާ، މި މުވައްޒަފުންގެ ބައްޕަ، މަންމަ، މީނަގެ ކުދިންނާ، މީނަ އެއްވެސް ބާކީގެ މަސްލަހަތު ހިމެނޭ ޖެހޭ، މީނަ ބާކީން ކައުންސިލްގެ މަސައްކަތަކަށް މި ކުރިމަތިލިޔެއްކަން. ކުރިމަތިލާގެން އޭ ފެހޭ ތެބެ ހިށޭ، މި ހެރަސްތަކަށް ތެބެ ހިށޭ، އުނދަގޫތަކަށް ތެބެ ހިށޭ. މި ބައެއް ކަހަލަ މަސައްކަތްތަކަކީ ކޮންމެ ކޮންމެ ބާކީން އެ މަސައްކަތް ވޭ ކަހަލަ ބާކީ. އަބިރު މި ދައްކަނީ ޓާފަ ބޭރުން ގެނާސްގެން ފީފާ އެޕްރޫވްޑް ކޮލިޓީ ޓާފު ވެޑާ ބާކިންނާ ހަވާލެ ކެރާ ވާހަކަ. އަދި ހާއްސަކޮށް މާ މި ކައުންސިލް ހިށަ މާ ޔަގީން ކެރާ ބޭނުންވޭ ކަމަށް ފުޓުބޯޅަ ދަނޑަށް ވޮޑިގެން އޭވޭނާ އެ ދަނޑަކީ މާދުމޭ މިތަނި އޭއެފްސީ މުބާރާތް ވެސް ކޮންމެ މުބާރާތަކު ވެސް ބޭވޭ މެމްބަރުގެ ދަނޑަކަށް ވެއްޖެ. އެކަން ކަށަވަރު ކަރާސް ދިޔަ ފެނަތުމާ ހަވާލު ކެޑަ ފަރާތަކީ ކައުންސިލްގެ މުވައްޒަފަކާގެ މި މަސްލަހަތު ހިމެނޭ ކަމަށް ބެނެގެން އެކަމާގެން ގާނޫނީ އެތަނުން ހުއްދަތައް ލިބިގެން ކުރިޔަށް ގިޔޭތޯ ބަލާ އޭސީސީއެއް ލޭގެން އެހެން ތަންތަން ލޭގެން ހުއްދަ ނިލިބެނަ ބާތިލުކޮށްލާ ދެވަނަ އިއުލާނަށް ކެޑެ، ދެވަނަ އިއުލާނަށް ކެޑެ ތަނުން އިއުލާނާ ތިބި ލިބެނަ ސާމްޕަލްތަކާއެކު މިނިސްޓްރީއަށް ބެނޑެ، މިނިސްޓްރީއަށް ބެނަނީ އެންމެ ފަހުން ތެ ހުށަހެޅި ސާމާންތަކަކީ އެންމެ ރަނގަޅު ކޮލިޓީ އެއްޗެތި ނޫން ކަމަށް. ތިމާމެން ގަބޫލުކުރާ އެއްޗެތި ނޫން ކަމަށް. އެހެން ފޭނާ ތިންވަނަ އިއުލާނަކަށް ގޮސްގެން ބާކިންނާ މިކޯ ހަވާލުވެފައި ވެނީ މި މިނިސްޓްރީތަކުން މިކޯ ސަރު ކައުންސިލްތަކަށް ފައިސާ ދޫކުރަމުން އެނީ އެއްބަސްވުމަށް ހެދިގެން. އެ މާނައަކީ ފައިސާ ދޫކުރާނެ އެގްރިމެންޓް ހެދިގެން، އެ އެގްރިމެންޓާ ހެދުމަށްފަހު ފިނޭންސް މިނިސްޓްރީ މިކޯ ވެނީ، ޔޫތު މިނިސްޓްރީން ވަނީ ފިނޭންސަށް މި ކައުންސިލަށް ފައިސާ ޖަމާކުރާ ފަންޑު ކޮންޓްރެކްޓް ހެދި ބާކިންނާ 3 މަސް ދުވަހެއް މަސައްކަތް ނިންމާ ހަވާލުވެފައި އެފަރާތުން ޑޮކިއުމެންޓްސް ހުށަހަޅަފައި. އުނދަގޫކޮށް، ލަސްކޮށް، އަދި ފަސްވެމުން މަޑުޖެހެމުން ބައްލާލަމެއް ދެއްތޯ ވަނީ. ކަންތައްތައް ތަރުތީބު ކުރާ ބަލާކަތުގެ ވަރަށް ކުރިން ކަދުން ފަށާތެރި ޖެހޭ. އަދި މި ގޮންޖެހުންތަކުގެ ތެރެއަށް ބަލާކަތުގެ މޭޔަރ ފާހަގަކުރެއްވި ގާނޫނީ ފުށުއެރުންތައް ހިށިވާ. އެހެން ފެންކަކެސް ގާނޫނީ ފުށުއެރުންތަކެއް އިތިރިނަސް މައި ސަރުކާރުން ކައުންސިލްތަކަށް މި ދޭ ގްރާންޓާއި އަދި ކައުންސިލްތަކަށް އާމްދަނީ ގޮތުން ލިބޭ އެއްޗަކާއި ނިބައްދަލު އަދަދަކަށް، ނިބައްދަލު ވަރަކަށް މި ބައެއް ކަހަލަ މި ޒިންމާތައް ކައުންސިލްގައި މަތިވެފައި ނުފެ، ހަވާލުވެފައި ނުފެ އިތިރިވެގެން ގޮއްސެ ދެމި. މިސާލަކަށް، ފްލެޓުތަކުގެ މެއިންޓެނެންސަށް ބެލިޔަސް، ނޭޗާ ޕާކަށް ބެލިޔަސް، ޔޫތް ސެންޓަރތަކަށް ބެލިޔަސް، މި މިސްކިތްތަކަށް ބެލިޔަސް، މިކަހަލަ ކަންތައްތައް، މިކަހަލަ ޒިންމާތަކާއި މުވައްޒަފުންނާއި އިތިރިވެގެން ކޮށް، މި ލިބޭ ޖެހޭ އާމްދަނީއަކަށް ނުވަތަ ގްރާންޓަކަށް މާކަ ބޮޑު އަދަދެއް ބަދަލު އައިސްދޭނެ. އޭގެ ސަބަބުން މާލީ ގޮތުން ބަލާލަދި ބޮޑެތި ގޮންޖެހުންތައް ކައުންސިލަށް ތިބި. ޕާކުތަކަށް ބަލާލަދި ހަމަ ޕާކުތަކަކީ މިކަހަލަ މިސާލަށް ކައުންސިލުން މި ޒިންމާ ނަގާ ހިނގަގެން ނިމިފައި އޮތްތަން މާޒީން އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސޭނެ. އެހެންވެގެން އަޅުގަނޑު ކައުންސިލަށް ވާސްގެން އެންމެ ފުރަތަމަ ކައުންސިލަށް ހުށަހެޅި ހުށަހެޅުންތަކުގެ ތެރޭ ވޭހޭ މި ޕާކުތައް ބެލެހެއްޓުމާއި މަރާމާތު ކެރުން އާއްމު ފަރާތްތަކާއި ޖަމިއްޔާ ޝުކުރިއްޔާ. މި ކުރީގެ ރައްޔިތުންގެ މި ބައްދަލުވުންތަކާ ބަލާކަލަކީ މި ހަމަ ވަރަށް ފާހަގަކުރަން އަޅުގަނޑު މި ކައުންސިލަރުންގެ އެޓެންޑެންސް މިފަދަ ބައްދަލުވުމަކަށް މިހައި ފުރިހަމަ ވުމެއް ހަމަ އެ ހަމަ ފާހަގަކުރާ ޖެހޭ ވަރު ކަމަށް އަޅުގަނޑު. އެ މިގޭ ދައުރެއް މި ވަރަށް ގިނަ ބައްދަލުވުންތަކަށް އަޅުގަނޑު ގޭކޯ އެންމެ ފަހުން ބައްދަލުވުން ވެސް އަޅުގަނޑު ހީވަނީ ހަތަރަ މީހުން ކަންނޭނގެ ޖުމްލަ. ދެން އަދި ކައުންސިލަރުންގެ ތެރެއިން މި އެއްވެސް ކައުންސިލަރަކަށް މި ހާޒިރު ނުވޭ ގިނަ ރައްޔިތުން ބައްދަލުވުންތައް. އެހެން މިފަހަރަށް މިއާ ބައްދަލުވުން ހަމަ އަޅުގަނޑު ވަރަށް އުންމީދު ކުރަން މި ކައުންސިލަރުން މި ކަންކަން މި ހެޔޮކުރާ ބޭނުންވޭ މި މިންވަރާއި މި މަސައްކަތްކުރާ މި މިންވަރަށް ވަރަށް ބޮޑަށް ހަމަ އެނގި ހާމަވެގެން ދިޔައީ. ދެން އެކަމަކު މި އިތުރަށް ހަމަ މި އަޅުގަނޑު މި ފާހަގަކޮށްލާ ބޭނުންވޭ ބައެއް މި ކަންތައްތައް ތިބި ކަނބަނުން. އޭގެ ތެރޭ އެއްކަމަކަށް މި ހުށަހެޅުއްވި މި މާލީ ބަޔާންތައް ތަންކޮޅެއް ބޮޑަކޮށް ތަފްސީލް ހުށަހެޅުއްވައިދިނުމަށް އަޅުގަނޑު އެދެން. މިގޭ ފަހަރަކަށް ވިޔަސް މިއަށްވަނީ ބޮޑަކޮށް ތަފްސީލުތައް ލިބެމުންދޭ. އެ އެކްސެލް ޝީޓްތަކެއް ހަމަ ވަރަށް ބޮޑަށް ތަފްސީލު ބްރޭކްޑައުން އެއްކޮށް މިގޭ ފަހަރަށް ކުރިއަށް ބައްދަލުވުންތަކެއް އަޅުގަނޑު އުންމީދު ކުރަން އެބައި މި ތަންކޮޅެއް ޑީޓެއިލް ވެގެން. ދެން ލޭންޑް ޔޫސް ޕްލޭންގެ މައްސަލައަކީ ހަމަ އޮޑިޓް ރިޕޯޓަށް ލިބޭ. އެންމެ ބޮޑަށް އޮޑިޓް ރިޕޯޓަށް ލިބޭ. އޮޑިޓް ނިމެނު. ދެން މިފަހަރަށް މި ކައުންސިލުން އަމިއްލަ ލޭންޑް ޔޫސް ޕްލޭން މި ހަދަނީ. ހަދާކަލަކީ މި ކުރި އަދި ކުރި އެކި އެކި ފަރާތްތަކާއި ހަވާލުކޮށްގެނަސް މިކަމަކީ މި ނިމިފައި އޮތްކަމަށް. އެހެންވެ މިފަހަރަށް ކައުންސިލުން އަމިއްލަ މިއާ ހަދަގެން ކިހިނެއް ވަރުގެ ޔަގީންކަމެއް އެބައޮތްތޯ؟ ދެން މިއާ ކެޑަ ގޮއްސޭ، މިކެޑަ ވާއްސޭ، މިހެން ވަރަށް ގިނަ ފަހަރަކު ބެވޭ. އެހެންވެ މިފަހަރަށް ކެހޭ ވަރުގެ ޔަގީންކަމެއްތޯ އޮތީ އަދި މި މިނަކްތަގާރީސް މިހެން ހަމަ މިގޭ ކައުންސިލް ވެސް އެއްކޮށް ނިމިގެން އެނބެގެ ހަމަ ލޭންޑް ޔޫސް ޕްލޭނެއްގެ ތާހު ހަމަ އަސްލު މި މާޔޫސްކަން މި ވަރަށް ބޮޑަށް ދިމާވި. އެހެންވެ އެ ސުވާލަކަށް ކޮށްލާ. ދެން ލޭންޑް ޔޫސް ޕްލޭންގެ ވާހަކައަކީ ބުނަ ވާހަކަ ދެން. މިޅި އެއްތާގެ ހަގީގަތަކީ ގާނޫނު އެއްތައް ދެތަކަސް އަދި ގާނޫނު ޔަނިވެ ރަނގަޅަށް އެއްތަކަސް. ކޮންމެ ގާނޫނު އޮތުމަކީ ޔާ ރަނގަޅުވުމުން ނޫންތަ؟ އެހެންވެ ގާނޫނު ހަދާ މަޖިލީހަށް ހޯފެ މީހުންވެސް ގާނޫނުތައް އިސްލާހު ކުރޭ. މާނަ ގާނޫނުތަކެއް ހިންނެ އިސްލާހު ކުރާ ޖެހޭކަން. މި ލާމަރުކަޒީ ގާނޫނުވެސް ކޮންމެ އެއްތައް ދޭ ހޯދުމަކީ ރަނގަޅުވުމުން ލޭންޑް ޔޫސް ޕްލޭންގެ ވާހަކަ މިގޮތަށް ނެތުމަކީ މަ މިއުޅެނީ މިކަން ގަބޫލު ކުރާ ކަމަށް ނޫން. ރަނގަޅެއްތަ ނޫން ޔާ. އެ ރާއްޖެ ތިބި ހޭ ތިބި ރަށްރަށް 3 މަސް ދުވަހެއް ލޭންޑް ޔޫސް ޕްލޭން ހަދާފައި ގާނޫނު ލާޒިމް ނިމެވޭ ކޮށްގެން ވޭން ކަމަށް އެކަމަކު ކެޑެ. އެ ވެފައިކަން އެ ލެއްބާކަ މި ނިކުޅެދޭ ކަމަށް ވެސް. ކޮންމެ ދޭކަށް ވެސް އޭގެ ކޮށްގެން ވޭން ކަމަށް. ދެން އަދި 3 މަހުން ނިމެން ނޮވެމްބަރަށް ހަދައި ބާށެ. އަދި ސިޔާސަތު ދަމަގެން ކައުންސިލްތަކަށް ގުޅޭ ނިދެން މިތި. އެހެންވެ މި ކޮންމެ ގާނޫނެއްތޯ އޮތުމަކީ ރަނގަޅަށް ކަމަށް މަ ގަބޫލު ކުރާނެ ކަމަށް ނޫން. ކެމިކަލް ސިޔާ އިސްލާހު ކޮށްދޭ ކެމިކަލް މި ހުރި އެމްޕީ ކިސް ދޭ ޔާ ރަނގަޅަށް ކޮށްދޭ އިސްލާހު ކޮށްދޭ. ލޭންޑް ޔޫސް ޕްލޭން މިގޮތަށް ހެދުމަކީ. ދެން އެ ލޭންޑް ޔޫސް ޕްލޭން ހަދާކަން ކައުންސިލުން ބެނަނީ. ކައުންސިލް ކޮން ކޭނަކެ ކޭނަ ޓެކްނިކަލީ ކޭނަކެ މިސާލަކަށް އައްޑޫ ސިޓީ ކައުންސިލް ސޭނަކަ އަބެން އެކަން ބެނީ. އެކަން ވޭނެލެހަކަށް އަފިރިންގެ ތެރެ އިންތިޒާމްތައް ރޭވި އަފިރިން. އެކަމަކީ އެހެން ކައުންސިލްތަކުން ވޭނެ ކަމަށް ވެސް ނޫން އޭގެ މިލިޓަރީ މިވަރަށް އެހެންވީމެ ބެނާ މީގެ އެކަން ފެރަތުމާ ލޭންޑް ޔޫސް ޕްލޭން އެގޮތަށް ހިމަނަގެން އެކަން ކެޑުމަކީ އެ ކޮށްގެން ވޭނެ ކަމުން. ގާނޫނު އެގޮތަށް ލާޒިމް އެހޭ ޝޯޓް ޕީރިއަޑެއްގެ ތެރޭ އެކަން ކެރަން ލާޒިމް ކެޑުމަކީ އޭގެ ހަމަ ކޮށްގެން ވޭނެ ކަމަށް ކަމުން މާދިސް ގަބޫލު ކެރެން އަދި މި ދެން މިހިރީސް އެގޮތަށް އެކަން އެހެން ކެޑަނީ ކައުންސިލްތައް ހަމަ ހިފަހައްޓަވެ ކަންކަން ވިޔަނީ ދެއްކަމަށް ގަބޫލު ކެރެން. މިގޮތަށް މި ޓޯން ވާހަކަ ދައްކާ މި ޖެހެނީ މާޔޫސްކަމާއި ހަގީގަތަކީ ސެއްވާރަވީކޮށް ކައުންސިލުންގެ ޕާފޯމަންސް އެންމެ ބޮޑަށް ހުއްޓި ހޯދި ކައުންސިލުންގެ އެ ޕްރޮޑަކްޓް ރައްޔިތުން ބޭނުންވާ އުއްމީދާ ދިމާ ކައުންސިލް ދަތިރަށް ނިވެވޭނެ. ހަގީގަތީ ހަމަ ލޭންޑް ޔޫސް ޕްލޭން ނެތިގެން ބިންބިމާ ބެހޭ ކަންތައްތައް ކައުންސިލަށް ނިވި. އެތައް ހުށަހެޅުންތަކަށް އެތައް ކަންކަމަށް ކައުންސިލްގެ ޕްލޭންތައް ހުއްޓިފައި މި އެކަން އެހެން އޮތުމަކީ ވެގެން ވޭނެ ކަމަކަށް. ދެން ޕާކުތަކުގެ ވާހަކަ ދެއްކީމެ. ހަގީގަތަކީ ކައުންސިލުން މި ކަމަށް، އެކަމަށް ހަމަ އެނެއްކަރެސް ބެނާ އޮތީ ކަމަށް ވަކި ގޮތަކަށް ކެރަމުން ގެއުމަކީ އެކަން ރަނގަޅުވުމަށް ނޫން. މި ހަދާ ޕާކުތަކަށް ބިންކެޑަށް މެހެން، ޓްރަސްލާބް 4000، 3000 އަކަފޫޓުގެ ބިންކެޑަކީ ޗައިނާ މި ވިއްކާނެ ތިން ހަތަރު އިކިއުޕްމަންޓަށް ގިނަސް ޕާކު އޭކީ ޕާކަށް ނޫން އޭކީ. އެ ޕާކަށް ނޫން އޭކީ. އެ ހަމަ ޑިސްޕްލޭތަކެއް. އެ ބޭނުމަށް ސެވްކޮށް ނީސް ކެރަތަ. ޕާކުތަކަކީ ކުދިން މެނުވަން ވެސް ބެލެނެ ޕްރައިވެސީ އެއްކޮށް. ކޮޕީ ޕާކެ ސިބާގެ ކުދިންނާ އެއްކޮށް ނޫން ކުދިން ތިބެ ކުދި ޕާކިންނާ އެއްކޮށް ޕްރައިވެސީ ކޮށް މަސައްކަތް ނޫން ކުދިން އެންޖޯއި ވެނަ މާހައުލެއް. މިތަންތާކީ އެހެންވެ އޮއްތާން ކަމަށް ގަބޫލެއް ނިކަން. އެ ހަމަ ކޮންމެސް ވިޔަފާރިވެރި ނޫން ކައުންސިލުން ވޭވޮމެ ބަޖެޓް ލާރިކަނޑަށް ޖަހާގެ އޭ ގިނަސް ޖަހާނެ ދެ އަހަރަށް ނިޔަތުގަ އޭ ހީވެ. ދެން އެނެއްކޮށް އައު ކެރައްޖެ. އެހެންވެ. އޭގެ ބަދަލު ބަލަމާ ގާބިލް މިސާލަކަށް މި ސިޓީ ސްކޮއާ. ބަލަމާ ކައުންސިލުން އެތައް މެއިންޓެނެންސް ތަކެއް ކެރެތަ. އަދި މީހުން ގޮސް އެތަނެއް އެންޖޯއި ވޭ ލެކަސް ތަފާތު. އަދި މީހުން އެތަން ބޭނުން ކެރާ ލެކަސް ތަފާތު. އަދަދަސް މީހުން ހަމަ ބޮނޑަކޮށް ގިނައިންތެ އަދި ކައުންސިލުން ފުދޭވަރަކަށް ހަމަ އެތަން ހަރަދަކޮށް ބަލަހައްޓާސް ބޭނުންތެ. އެ ޕާކުތައް މި ހަދަވެ ތިބި ޕާކުތައް ހަމަ ޖެހޭނެ ހަމަ ކޮންމެ ގޮތަކަށް ހެދިޔަސް ހަމަ ޖެހޭނެ ހަމަ ދެ އަހަރުން އެއް އަހަރުން އެ ޕްލާސްޓިކު އެ ގިނަސްގެން ބާ އެ ހަމަ ފީވޭ އަބަރެން ހަސް ބޭވީ. އެހެންވީމެ ކޮންމެ ޖެހޭ ވިސްނުމަކަށް އެ މާހިގެ ތަންތަން ބަލަހައްޓާ މަ ގަބޫލުވަނީ ވިސްނުން ބަދަލު ކަރާން ތިބި ޖެހޭ ކަންކަން. ދެ ތަންތަން އެއްތިތިސް ތިބެއްޖެ ކުދިން އަރައި ވޭން އެއްތިތިސް ތިބެއްޖެ އެކަމަކީ. މިކޯ މި ހަދާލެކަން މެހެން ހެދިޔަކަސް މީކީ އަދި ޕާކުތައް ދެމެހެއްޓެން ގޮތަށް އެ އަބަރެއްކަލަ ދަޑަދަކި ފެންސު މި ޖަހާލެ. ކައުންސިލުން ކޮންމެ އަހަރެއްގަ ތިބެ ޖެހޭ މި ފެންސު ޖަހާސް. އެ ކޮންމެހެން ކެރާއްޖެހިގެ ކަމަށް ހީވެނެ. ކޮންމެ ކަލަކި މި ފެންސު ނަގަފެ މި ޖަހުން. އެކަމަކީ މި ފެންސު ތިބެނީ ވެއްޓި ގޮސް. ހަމަ އަހަރަށް ވޭ ކަލަކި މި ވެއްޓިނަ އަލުން އެންކޮށް ފެންސު ޖަހަން މި ޖެހޭ. މިކަލެސް މި އީދިގަރި ސަރަހައްދި ދަޑި ފެންސު ޖަހާ ހިނގިމޭ މި އަހުރެން އެހެން ވިސްނުމަކީ އެކަން ކެރާ ދަގަނޑު ހޮޅި ހަމަ ޖެހިއޭލަ މި އަހަރަށް އަހުރެން ޖެހޭނަ އަލުން އެ ޖަހާ ހަމަ ޖެހޭ. އެހެންވީމަ އެނޫން ކޮންމެސް އެހެން ވިސްނުމަކަށް ސޭ ތިބެއްޖެ ދާއިމަށް ލާރި ތިބުގެ ހަރަދަކީ ކަމަކީ އޮއްކަމަށް ނޫން ކަންނޭނގެ. ދެން މި މާހިރީ ދެން އެ ހިސާބު ފާހަގަކުރެވޭ ކަންތައްތަކަށް މި އެޑްރެސް ވެވިގޭ ހެން ދެން އިތިރި ސުވާލަށް، ދެން މިކެޑު މި ގިސްޖަހާ ބޮނޑުމަގި މި ގިސްޖެހުމުގެ ވާހަކަ ދެން ކައުންސިލުން އެކަމުގެ ވިސްނުން ތިބެ އެކަމަކީ ޖަމިއްޔާކޮށް އެކަން ކެރާވެން ކަމަށް އެކަން ކެރާވެންގާ ލެހެކާއެކު ކައުންސިލަށް ހުށަހެޅިގެން އަހަރެން އެކަން ވެޅި ހަދާފަ ކޮން ގޮތަކަށް ކަން ކެރާ މިސާލަކީ ތެދު ބޮނޑުމަގި ގިސް ޖަހާފައި ނަކާމު ފެރަތުމަ ގިސް ޖަހާނެ ތަން ސަދާ ތިބިޖެ. މިކަލަކިން ތިބެ ގިސް ޖެހޭނެ ތަން ބޮނޑުމަގި. އެހެންވީމަ ގިސް ޖަހާފައި ނަކާމު ޕޭމަންޓް މަތިން ނުވެ ނަކާމު މަގުން ޕޭމަންޓް މަތިން ނެގޭނެ ތަން ކެޓަ ނަގަބެ ގައު ނަގަބެ ގިސް ޖެހިލެ ހަދާ. ދެން އޭގެ އިތުރަށް މި ހޮސްޕިޓަލް އޭޖް ސަރަހައްދު މި ކުދިން މި މަހާ ފީޑް ކަރާ ތިބެ ކަލަކި އެތަން ސޭފަށް ނޫން ހަގީގަތީ. މާނުސް ބައެއް ފަހަރަށް ހިތަށް އަރާ ވަރަށް ކުދި ކުދި ކުދިން އެތަން ދިވެ ދިވެ ތިބޭ ކަލަކި ހަމަ އެ ކަންބޮޑު ހިށޭ. ދެން އެތަނި ހިނގަމާ ހިނގާ ކައުންސިލު މި ކައުންސިލުގެ ސަރަހައްދެއް ނޫން އެކީ ހޮސްޕިޓަލުގެ އެތެރެ، ބިމުގެ އެތެރެ މި ހޮސްޕިޓަލާ ވާހަކަ ދައްކަގެން އެކަމަށް ހައްލެއް ހޯދާ ވާހަކަތައް ދައްކަން ބޯޑަށް ހުށަހަޅަން ތެ ބަލަން އެކަމަށް މަޝްވަރާ ކޮށްލަން. ދެން ރަނގަޅަށް ހަމަ ރަނގަޅަށް ހިޔާލާ ބަލަން. އެ ބޮޑުމަގެ ތެ ގިސް ޖެހުމުގެ ވިސްނުމު މިކަލެސް ކައުންސިލު ވާހަކަ ދައްކަމުން ތެ ޖަމިއްޔާ އެކަން ކެރާ ހިނގާ ލެ ހުށަހަޅައި ކަލެކަ ފެރި ބަލަ ޖަހާ ހިނގާ ގިހަކަސް މި އަނގުވެދިން ފެރަނގަޅ. ދެން ކުންފުނީގެ ސުވާލު ހިސާބު ކެޓަކަން ކުންފުނި އިރާދަކުރާ މާދުމެ އެކޮ ކައުންސިލު އޮތީ ނިންމެފަ ކުންފުނި ހަދާ. ދެން ގަވާއިދާ ވެރިން އިނާ ހިނގާ ބަދަލާ ގެޒެޓް ކޮށްފަ ދެން ޔާ ބަލެން އަބަރި ބަލާފަ މި ހަފްތާ ތެރެ ކައުންސިލަށް މަހިތަ ރަނގަޅޭ ސިމާ މި ސަންޑޭ މަންޑޭ ހިސާބު ކުދެ ކޮންމެރެސް ފެނޑުވަލާ ތަޖޭނަ ފޯމް ތެމެ އެ އެކަން ޕްރޮސެސް ކޮށްލާ ތެ ބަލުވާ މި ހަފްތާ ތެރެ. އެހެން މި އިރާދަކުރެފަ މި ހަފްތާ ތެރެ ފެނޑުވެހެއް ކަމެއް ބަލަން. އިތިރި. އަޑަދު. މި ކައުންސިލަރ މަރީއޭ ސުވާލު ކޮށްލާ. މި ކަސަބާ ދަނޑި މަސައްކަތް އޮތީ ކިހިސާބަކަށްތޯ އަދި މަރީ ހުށަހެޅުން ފާސްކޮށްފައި ދާއިރާ އެޅާ ނިމޭ ހައުސިން ޔުނިޓްތަކުގެ އަޕްޑޭޓެއް ދިނުމަށް. އަޅުގަނޑު މަރީއަށް އެ ފުރުސަތު ދިނުމުގެ ކުރިން އަޅުގަނޑު މި އަނެއް ޖަމިއްޔާގެ ފަރާތުން ގެސް ޖަހައިދޭންވާ ފާހަގަކުރެވޭ. އަޅުގަނޑު ހަމަ އެއްކޮށްލާނަން. ބަނދަރުމަތީ އަޅުގަނޑު މިކޯ އެއްގަމި ތޮށިލާ ނިމެނުމެ ބަނދަރަށް ވަކި ގޮތަކަށް ޑިޒައިން ކޮށްގެން އެތަނި ގެސްތައް މިކޯ އެތަނި އެތިބި ގެސްތައް އެތިބީ އެއްވެސް ތަރުތީބެއް ނެތި ބަނދަރުމަތީ މި އިހަކި ދަށި އެބައިންނޭ ރުކަށް ފަޑަކަށް. އެ ރުކާ ޖެހިގެން އިނަކަޑާ ގެހެވ އެބައިންނޭ. ދެން އެތަން ތިބި ޖެހޭ ކޮންމެސް އެއްގޮތަކަށް އެ ކޮންމެސް ޑިޒައިނަކަށް ވޭނެ ވަކި ތަރުތީބަކުން ގެސް ޖެހިފައި. އެހެންވީމަ އެ އެއްގަމި ތޮށިލާއި ނިމި ޕޭވްމަންޓް ރެޑީވެ. ދެން އެ ހިސާބުން އެތާން ތިބޭފުޅުންގެ އެހީތެރިކަމާ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިންފައިނާ ހަމަ ވަރަށް ރަނގަޅަށް ދެން އަދި އޭގެ ކަސަބާ ދަނޑާ ބެހޭ ގޮތުން ސުވާލެއް ވީމަ ދަންނަވަން ބޭނުންވަނީ މި އޭޕްރީލް 12 ވަނަ ދުވަހު 2022 ވަނީ އިއުލާންވެގެން ކަސަބާ ދަނޑަށް ހަދާ އިއުލާންވެފައި. ދެން ހަމަ އެއާއެކު ވަނީ މި މަހިން 19 އެ ވީ އިއުލާން ބާތިލްކޮށް، އެހެން ހަމަ އެދުވަހު ވަނީ އައު އިއުލާނަށް ވެފައި. ދެން އެއާ ބާތިލްވެފައި ވަނީ އެ ދެން ދިމާވި ޓެކްނިކަލް ކަމަކާއި ގުޅިގެން ކަމަށް ލަފާ ވަނީ. އެހެންވީމަ ހަމަ ބެނެލާ ބޭނުންވަނީ މިކޯ މި 19 ވަނަ ދުވަހު ކެޑެ އިއުލާނަށް އެއްގޮތަށް ހަމަ އެކަން ހަމަ އަޅުގަނޑުމެން ވީ އެންމެ އަވަހަކަށް އެކަން ކުރިއަށް ގެންގޮސްދޭނެ ވާހަކަ ހަމަ ދަންނަވަން. ދެން ވިދާޅުވީ އަނެއް ހައުސިން ޔުނިޓްގެ ވާހަކަ. އެ ސިޓީ ބާޒާރު ފާހަގަކުރައްވަމުން މި އަޅުގަނޑުމެން ކައުންސިލުން ނިންމަފައިވޭ ނިންމުމަށް 200 ހައުސިން ޔުނިޓް އެޑާ އިރާދަކުރެއްވިފައި އެ ސަރުކާރުން އެޑާ ޔުނިޓްތަކެއް. އެހެންވީމަ ހަމަ އެކަން މިކޯ ވަނީ ބިން ކަށަވަރުކޮށް އެކަށީގެންވާ ކަމަށް ހަމަ މާލެ ފެންޑުވިފައި ވަނީ. ދެން އެ ކެޑުން ހަމަ ވީހައި އަވަހަކަށް މަސައްކަތް ކުރިއަށް ދިޔުން ކަމަށް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް އުފަލުން އަހަރެން މި އުއްމީދީ ކައުންސިލަށް ދެން އެންމެނަށްވެސް މި އުފާވެނީ ދެތިން ހަތަރު ޕޮއިންޓަށް ފާހަގަކޮށްލާން ސުވާލު ދެންނެވުމަށް ކުރިން. އަފިރިން ރައްޔިތުން މި ޖެހޭނެ ދަންތިރަ ބޯޑު ނުވަތަ ޖުރުމާނާ ބޯޑުން ރައްޔިތުން ސަލާމަތްވެ، 50އަކަށް ހާސް ރުފިޔާއެއް ހަމަ ޔަގީންވެސް ކަލްކިއުލޭޝަން ވެފައި ވެއްޖެ އެ ރައްޔިތުންނަށް ތަސައްލީއެއް ލިބިގެން. ދެން އަފިރިންގެ ދެތިން ސްކްރީނަށް ތެރޭ ރުއްފަށާގެ އުނދަގުލުން ދިވެހި އައްޑޫ ހިތަދޫ ރައްޔިތުންނަށް ގުޅިފައިވާ ރަށްރަށެއް އެބަ. ދެން މީގެ އެތައް ކޮންމެސް ވަރަކަށް މި ހިޔާ ތަފާތު ވެސް ގިނައީ މިކަމުން ހިނިތުންވުން. ދެން މި ހާއްސަކޮށް މި ފާހަގަވަނީ އަމީކޯ ހިސާބުން ގޮސް މި ވަތަނީ އޮފީހާއި ދޭތެރޭ މި މެދު ދާއިރާ ކައުންސިލަރ މި މުހައްމަދު ޝުއާއު. ދެން ހަމަ ކުރީގެ ކައުންސިލް ތަކުރާރުކޮށް މަސައްކަތް ކުރީމަ ބުނަނީ މަގަށް ހަދާކަށް ހަދާށޭ. އެކަމަކީ އެ ކައުންސިލަރ ހަމަ ހަކުޅި ކުރިއަށް ކުޅަގެން އޮޔަސް ކޮންމެއަކަސް މަގު ހަދަމުން އެވޭ ތާރަ އެޅޭ މަގުތައް ހުޅުވުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ފަސޭހަވެ އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ދެން އޮޑަސްވެލި ހިތަދޫ ސްކޫލުން ކުދިން ނުކުންމާކޮ އަފިރިން ތިބެންޖެހެނީ ކުރިން ހަމަ އެކަމަށް ކެތްތެރިވެގެން އެކަމަށް އަފިރިންނަށް މިކޯ ރާސްތާ ދުވެލީގެ ދަތިރެވޭ އެކަމަށް ތަސައްލީއެއް ލިބިގެން އެ ދަނޑި ފުރަގަހުން މިއޮ ތިމާވެށި ކުރިން ބުނަނީ އެ ތިމާވެށި މިކޯ އެމަގެ ހެދީމަ އަފިރިންނަށް ތިމާވެށި ވެސް ހުރޭ ފަސޭހަވެގެން. ދެން އަސްލު ސުވާލަކީ މި ފާހަގަވި ކަމަކީ މުހައްމަދު އަމީން ބޮޑަމަގުގެ ވާހަކަ މި އަހަރެން ސަގާފީ ގޮތުން އެނގެނީ. އެހެންވީމަ އުއްމީދީ ކައުންސިލަރުން މިފަދަ ކަންކަން ކޮށްދެއްވުމުން އެކޮ އެދެނީ ދެކަމަށް. އެއްކަމަކީ މި ހިތަދޫ ކައުންސިލް އިދާރާ މަގުން އަސްލު މަނިކު މަގުން ބޮޑަމަގު ހިށި ތާކަށް އެއްބޭކަލެއް ޕިކަޕާ ދަތިރަކެވެ. ކިޔަން ވީތަނުން އެބަނީ އެމަގު މިގިޔަނީ އެ ކޮމިޝަންތައް މަޑަވެގެން ލަސްވެގެން ތޮއްޖެހެނީ. މަގަށް ހަދަމުން އިތުރަށް ބޭނެ މަގަށް ހަނި. ދެން ބެޅި ހިތަދޫ މިއޮތީ ސީޝެސް މަގަށް ދެން ފެޅު މަގަށް. ލިބެނާ ކައުންސިލް އިދާރާ މަގަށް ސީޝެސް މަގަށް ދޭތެ. ދެން ހަމަ ކޮންމެ މަގަކީ އަންނަ ކުރިއަށް އޮތް މަގަށް ހެދެން ވެހިކަލް އެއްތައް މަޑަކޮށްލީ ނުވަތަ އެމްބިއުލާންސް. ލިންކް ރޯޑް ސީދާ ކުޑަގިރި މަގަށް ގުޅުވަލީ ފެހޭ ކޮޓްރިސް ވިކޭ ފިހާރަސް ކުލިއެއް ބާށޭ، ބިމަސް ކުލިއެއް ބާށޭ، އެޑަސް އޮޑަސްލިކި ވަރަށް ރިވެތި ހިތްގައިމު ސަރަހައްދެއް. އެތަންތަނި އެ ރިވެތި ކޮޓްރި ބައްޓައިގެން ހަމަ ލޯކަލް ޓޫރިޒަމް ކުރިއަށް ވޭ. ދެން ނިންމަލުމުން ބެނާނެ ބައްތިތައް މި މާސް ކޮންޓްރެކްޓުންނާއި ކެރި މަސައްކަތަށް ހިތަދޫ ރައްޔިތުން ބެނެނީ ޕިޔާނާގެ ސައީދުމެން އެ މަސައްކަތް ކެރިކޯ ނޫން ފެހޭ އައްޑޫ ރައްޔިތުންނަށް، ހިތަދޫ ރައްޔިތުންނަށް އެ ބައްތިތައް ރަނގަޅަށް ގޮތަށް ޖެހިގެން ދިޔައީ. ދެން ވެފޭ ބަޖެޓްގެ ދަތިކަމާ ހެދި ވެސް. ބިކަސް މަގޭ ހޮބީއަކީ އެކަންކަން ބެލުން. ރައީސް މަގޭ ގޮތްތައް ސަހަރާ ދިމާ އެތަން ނިދި ލެވައިތާ އެ ވާހަކަ ދެއްކީ. ޕާކިން ވެސް ނުއުފެދޭ. އެހެން މިކޯ ބޮޑު ކްރައުޑަކީ ވަރަށް ބޮޑަށް މަސްތުވާ ތަކެތި ގުޅި ލާމެހިފައި ކްރައުޑަކަށް ހަމަ ވަރަށް ބޮޑަށް ތަފާސް ހިސާބުތަކުން ފެނޭ. ދެން އެކަމަކީ މިކޯ ހިތާމައެއްކޮށް މިވާހަކަ މިތަން ހައިލައިޓް ކޮށްލާ ބޭނުންވަނީ އެއްކަލަ ޒުވާނުންނާއި ކުޅިވަރު މަރުކަޒުތަކަށް މި ކަންކަން ނިވޭ ތަނާއި، އަދި ހާއްސަކޮށް މިވީތާން އަޅުގަނޑުމެން ފްރީޑަމް ހަދަގެން މިހިތާ އާކަލަސް އައްޑޫ ސިޓީ ކައުންސިލްގެ މި އަހަރީ ކަލަންޑަރު އެތެރެ ދުނިޔޭގެ މަސްތުވާތަކެތި ދެކެޑަ މަސައްކަތްކުރާ އެންޓި ޑްރަގް ޑޭ ނެތްކަމާއި، އެކަންތައްތައް މިހެން ހިތަށްވަރިމެ އަޅުން ހިތަށްވަރަނީ މިކޯ ހޮވިފައި ތިބި ކައުންސިލަރުންނަކީ ހަގީގަތީސް އަޅުން ސިޓީއަށް ލޯބިވެ ތިބެގެން އެ ބާކީތޯ، އެގޮތަށް މަސައްކަތްކުރާ ބާކީތޯ، އެ ސުވާލު އުފެދޭ ހަމަ ހިތާ ހިތާ އެ ސުވާލު އުފެދޭތީ އެ ވާހަކަ ދަންނަވާލީ. ދެން އަޅުން މިތާ ހާއްސަކޮށް ވަރަށް ގިނައިން މި ފަންޑުގެ ދަތިކަމާއި، ގްރާންޓްގެ ދަތިކަމާއި، އެ ވާހަކަ ދެއްކީމަ އަޅުން ހަމަ މިތަން އިނދެ ހިތަށް ވެރި އެއްޗަކީ މި އަޅުން ތިތާން ވިޔާކަސް މި ހަމަ ފަންޑު، ރައްޔިތުންނެކޭ ވަރަށް ބޮޑު އެކްސްކިއުޒް ފަންޑު ނެތާ ބުނަން. އޭގަ އަޅުމެން ތިބޭފުޅުން ހޯފެ ތިބީ ފަންޑު ހޯދޭނެ ގޮތާއި، އެ ގޮތްތައް ހޯދަގެން ފަންޑު ހޯދަގެން ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދެވޭ. އެ އަޅުން އެ ފަންޑު ނެތި ބެނަގެން އެ ދައްކާ ވާހަކައަކީ އެ އަޅުން ހަމަޔަގެން ވެސް ގަބޫލުކުރާ ވާހަކަ ނޫން. ދެން އަޅުން ވަރަށް ބޮޑަށް އެދޭ އަސްލު މަސްތުވާތަކެތި ގޮސް ހިސާބުން ކައުންސިލްގެ ކަލަންޑަރު އެތެރުން މި ދުނިޔޭގެ މި އެންޓި ޑްރަގް ޑޭގެ ވާހަކަ ކައުންސިލް ލާގެން މި ޒުވާނުންނާ މި ކަންތައްތަކާ ޒުވާނުން މަރުކަޒުގެ ވާހަކަ އަޅުން ދެންނެވި އައްޑޫއަތޮޅު ހިތަދޫ ޒުވާނުން މަރުކަޒަކީ ގޮސް ބެލިމެ އެތަން ހިތެއް އެއްވެސް ޒުވާނުންގެ ކަމަށް ނިފެނެ މުޅި ތަން ހުސްކޮށް ފަޅަތާކާ ބެހެނީ. 17,000 އާބާދީއަކަށް ޒުވާނުން މަރުކަޒުގެ ވާހަކަ އަޅުން ދައްކަން. އެހެންވީމަ ހަމަ މިތަން އިނދެ އެ ވާހަކަ ހިއްސާ ކޮށްލީ. އެ ވާކިންނަށް 9 ލައްކަ ރުފިޔާ އައްޑޫ ސިޓީގެ ބަޖެޓުން ހޭދަވޭ. ދެން ކޮށްލާ ބޭނުންވޭ ސުވާލަކީ، މި ހަމަ ގާމުސް އައްޑޫ ސިޓީ ރައްޔިތުންގެ ލާރި ވެން ދެރަހޭ. މިކޯ މިއޮތީ ހަތަރުވަނަ ސިޓީ ކައުންސިލް ހުވައިކޮށްގެން މި އަހަރަށް ވެގެން. ކޮބާތޯ ދެ ކައުންސިލަރުން މި 9 ލައްކަ ރުފިޔާ އަނބަރޭ އައްޑޫ ސިޓީގެ ބަޖެޓަށް ހޯދުމަށްޓަކައި ކުރި މަސައްކަތަކީ، އަދި އޭގެ އިތުރަށް ގޭދޮށު މަސް ފެކްޓްރީއެއް ޖެހި ފައުންޑޭޝަން ފިޔަވަ އެހެން ކަމަކަށް ހިތަދޫ އަރައިގެން ގޭދޮށު މަގުންނަކަށް ނިފެނޭ. އެހެންވީމަ މި ފިޝަރީޒް މިނިސްޓަރ އެ ވިދާޅުވި މަޖިލީހެއް މީގެ ދެ ދުވަސް ކުރިން އެ ވިދާޅުވި މަސައްކަތް ކުރެވެނީ ކޮންތާކެއްތޯ ރައްޔިތުންނަށް ކައުންސިލުން ސަބަބު ރަނގަޅު. ދެވަނަ ސުވާލަކީ މި ނޭޗާ ޕާކްގެ ޕްލޭނަކީ ކައުންސިލުން ކޮބާތޯ؟ ނޭޗާ ޕާކް މިކޯ އޭނި ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް ވީރާނާ ހަދާހެއް. ކޮބާތޯ އެކަމަށް ކައުންސިލުން ވިސްނަފައި ހިފި ވިސްނުމަކީ، އެ ނޭޗާ ޕާކް އެ ޒާތެއް ދެމެހެއްޓެނިވި ގޮތެއް އެ ބަލަހައްޓާ. ދެން ޕިކްނިކް އައިލެންޑަށް ހާއްސަކޮށް މި ސުވާލު އަމާޒު މި ކެރަނީ ރޮޑަސް ދާއިރާ ކައުންސިލަށް. މި ޕިކްނިކް އައިލެންޑަށް ހަދާބެގެން ކައުންސިލުން މި ވެރި ނިންމަފެ. ދެން ނިންމަގެން މަސައްކަތް ކޮންމެސް ވަރަކަށް ކުރިއަސް ދެވެގެން މި ކުނިކުނި ޖެހި ގޮށްޖެހެރާ އެތެރުން ޕިކްނިކް އައިލެންޑް ހަދާ މަސައްކަތްތަކަށް ކެރިއެ. ދެން ވަކި ހިސާބަކުން އީޕީއޭ އަވިންނަ ހަބަރުތަކުން ފެންގެން އިނގޭ ކައުންސިލާ މި ޖަވާބުދާރީވެ އެނގުވި ކަމަށާ އެކަލަ އެތަނި އާންމުން ކަނޑަގެން ޕިކްނިކް އައިލެންޑް ހެދުމުގައި ތިމާވެއްޓަށް ގެއްލުން ލިބޭނެ ކަމަށް މި ރައްޔިތުންގެ ޝަކުވާތައް ގޮސްގެން. ޕިކްނިކް އައިލެންޑް ހަދައި ނިމިގޭތޯ އަދި ހަދައި ނިމިނިމޭނާ އެ ޕިކްނިކް އައިލެންޑް ހަދައި ނިމޭނެ ހިސާބަކަށް. ދެން ހަމަ އޮޑަސް ދާއިރާ ކައުންސިލަރ އެނައްކަލާއި ހަމަ ކިޔާ ސުވާލަށް މި އެފްކޮންސްއިން އަހަންނަށް ފެނެނީ މަގުގެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑަށް ކުރިއަށް ދިޔަތަން. މި ބޭސް ލޭޔާތައް އެޅެމުން ހަމަ ނިންމަމުން ކުރިއަށް މި މި އެކަމަކީ ޖީކޭޑީއޯގެ ކުންފުންޏެއް މަ ހަނދާން ވެރިވޭ ގޮތެއް އޮޑަސް ދާއިރާގެ ކައުންސިލަރ ކެމްޕޭނަށް ނުކުތްކަލަސް ތިން މަގަކާއި އޭގެ ތެރެ މަސައްކަތް ކުރަމުން ތިބެގެން. އަދާ ހަމަ އެ މަގަތަކުގެ މި އެއްވެސް ކަހަލަ ކަމަށް ނިމިފައި އަދި ބޭސް ލޭޔާގަސް ނިމިގެން ތަން ހިމެނޭ. ހާއްސަކޮށް އެ ދާއިރާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑަށް ކަންބޮޑުވުމަށް އެ ކަމެއް އިންނަކަން ހަމަ އެނގޭ. މަ މީސް ހަމަ ދޭތެރެ ދޭތެރުން ކަންކަމީ ހަމަ ރައްޔިތުން އެކާ ކިޔޭ މީހަކާ ބެހޭދީވެ އެކަން އިންނަކަން ހަމަ އެނގޭ. ދެން ވަރަށް ރަނގަޅަށް ވާހަކަ ތިނަކަ މި ޖަމިއްޔާއަކުން މި ބޮޑަމަގި މި ގެސްޓެއް ޖަހާ ވާހަކަ ދެއްކި. ދެން އައްޑޫ ސިޓީ ކައުންސިލަށް ހަމަ ވަރަށް ބޮޑަށް ހަރަދަށް ކޮށްގެން މާހިވީ މި އައްޑޫ ސިޓީގެ ނާސަރީއަށް ގާން ކެރިގަންނަ. މި އެއްވެސް ވަރަކަށް ގެސްޓަށް ހެދިގޭ ތައު، ހެދުވިގޭ ތައު، މެނާ މެނާ މި ބޮޑަމަގި ބޮޓުތައް ގޭތެރެ ޖަހާނެ މިންވަރަކަށް ނުވަތަ ރަށު އެތެރެ މަގަތައް ޒީނަތްތެރި ކެރާ، ފެހި ކެރާ. މި ކަމަށް ކެހޭ ވަރުގެ ކުރިއެރުމެއް ލިބިގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލިބުނު ފުރުސަތު ދިނީތީ. މި މި ދެން މި އަދީލު ފުރުސަތު އަރުވަފައި ދެން މިރޭ ނިންމަލާނަން. ދެން ޤަބޫލުވެ ދެން ގާތްގަނޑަކަށް ސުވާލުތައް ކުރައްވާ ތި ހުރިހާ ބޭފުޅުން ފުރުސަތު ދީގެން ކަމަށް. ދެން އަޅުގަނޑު އަޙްމަދު ސައީދުއަށް ސީދާ މި ސުވާލު މިއޮންނަ. އެހެންވީމަ އެ ވާހަކަ ދައްކަންޖެހޭ މުހިންމު ވާހަކަ ކަމަށް ޤަބޫލު ކުރަނީ. ދެން މި ދިމާވި މައްސަލައަކީ، މި މައްސަލައިގެ ބާވަތުން މިކަމަކީ މިކޯ މިހެން ވާހަކަ ދައްކަގެން ހައްލުވެ ކަމަށް ނޫން. މިހެން ހަމަ ތިބެވޭ ވާހަކަ ދައްކާވެގެން ވާވެންނަ ސަމަ ކަމަށް ކެރަމާ މިހެން ކޭ ވާހަކަ ދައްކާ. ވަރަށް ވަނީ ގޯސްވެގެން މައްސަލަ، އެއްވަނީ މާ ސީރިއަސް މައްސަލަ، ބޮޑު ގައުމީ ބޮޑު ކާރިސާގެ ގޮތުން މައްސަލަ. ހައްލު އެ ވާހަކަ ނޫން އެކަން ހައްލު ކެޑުމުގެ މި ގައުމީ ދެން ގޭދޮށު މަސް ފެކްޓްރީގެ މައްސަލާގެ މަސައްކަތަކީ އިންޑިޔާ ސަރުކާރުން ހިލޭ އެހީގެ ދަށުން ހައި އިމްޕެކްޓް ގްރާންޓް ދަށުން ހަމަ އަފިންނަށް ލިބޭނެ ފައިސާ އަފިން ކުރާ މަސައްކަތެއް. ހިތަދޫ މަސް ފެކްޓްރީ ފެރަތުމަ ހަވާލު ކެޑަ ފަރާތުން އެ ފަރާތުގެ މި މަސައްކަތުގެ ޕާފޯމަންސަށް ބަލައި ކޮންސަލްޓެންޓް ލަފާދިން އެވެރިންގެ މަސައްކަތް ޓާމިނޭޓް ކުރާ. ދެން އެކަމާ ގުޅިގެން އަފިންވެސް ކަރާޖެހޭ މަސައްކަތްކޮށް އަދި ދަނާގާއްޖެ ހުއްދަތައް ލިބިގެން އެ ފަރާތަކާއެކު ތަކުރާރުކޮށް މި މުއާމަލާތެއް ކުރިއެރުމަށް ނިލިބެން މި މަސައްކަތް އުސޫލުތަކެއް ތެރެއިން ޓާމިނޭޓް ކޮށްފައިވޭނެ. ދެން ދެރަފޭށި 9 ލައްކަ ރުފިޔާގެ ލޯނެއްގެ ގޮތުން ދެރަފޭށި 9 ލައްކަ ރުފިޔާ. އެންމެ 9 ލައްކަ ރުފިޔާ ހޯދާ ވޭނެ ކޯޓަށް ގޮއްސެ. ކޯޓަށް މައްސަލަ ހުށަހެޅި. ދެން ހަމަ ފާހަގަކުރަން މި ކޯޓު މައްސަލަ ނިންމާ ފަސޭހަ ނޫން. މި މައްސަލަ ހުށަހެޅި ދާސް ގާތްގަނޑަކަށް ދެޅެ މަސް ދުވަސް ދެކެ އަދި އެ ވަޑަހަމަ ވެސް ބޭނުން ކަމަށް ނޭނގެ ބޭކެ. އެހެންވީމަ މީނެ ކޮންމެ ކަމަށް ކޯޓަށް އޮވެގެ އަވަހަށް ނޫން. މި ހުސޭނު އެ ޑީއާރުޕީ އޮފީސް މައްސަލަ ވެގެ ތަން 2 މަސް 3 މަސް އެކަމަކީ. އެ އަސްކިޓަކީ ނިއްޗެ. އެހެންވީމަ އެ ކޯޓުން މިކަހަލަ ކަންކަން އަވަހަށް ނިމެން ރައްޔިތުންނަށް ދޭއްޗެ ހިދުމަތްތަކާ ރައްޔިތުން ބޭނުންވެ ކަންކަން އަވަހަށް ވޭނެސް. މި މައްސަލަ އޮތީ ކޯޓަށް ގޮއްސެކަން ފާހަގަކުރަން ހަމަ. ދެން މި ނޭޗާ ޕާކް ޕްލޭނަކީ ކޮބާތޯ؟ ނޭޗާ ޕާކަކީ އައްޑޫ ސިޓީ ކައުންސިލަށް ހަވާލުކޮށްފައި ތަން. ހަމަ ހުސޭނުގެ ކަންބޮޑު އަފިރިން ވެސް ތިބީ ތަން ފެނުނަމަ ހަމަ ދެރަވެ ހަލާކުވެ މިތާ ރަނގަޅަށް މި އަދަސް ކަމުގެ ބައްދަލުވުމަކަށް ތިބެގެން އެކަންކަން ރަނގަޅަށް ކަރާ ހަމަ މިނިސްޓްރީއަކު މަޝްވަރާ އަފިރިން ކެރަމުން ދޭނެ. ކައުންސިލާ ހަވާލުވީމަ ކައުންސިލްގެ ވިސްނުމާއެކު ތަން ތަރައްޤީ ކުރާ މަސައްކަތް ކުރާ ފައިސާގެ ގޮންޖެހުން ހިންނެ އެހެން ވެސް އެކަން ހައްލުކޮށްގެން މަސައްކަތް ކޮށްދޭށޭ. އަޙްމަދު ސައީދު ކުރިމަތި ކެޑަ ދެތިން ސުވާލަށް ތެދުކަން ޖަވާބު ދެއްވުން. ވަރަށް ބޮޑަށް އުފާވެގެން މިހެން ރައްޔިތުންނާ ބައްދަލުވެ ކޮންމެ ގަލަދީސް ވަރަށް އުފާވެ ވަގުތުތަކަށް. އަދި ހަމަ މި ހުސޭނު ސުވާލެއް ކެޑެ ޕިކްނިކް އައިލެންޑާ ގުޅޭ ގޮތުން. ޕިކްނިކް އައިލެންޑަކީ ސީދާ މާ ޖަވާބު ދޭނެ ސުވާލެއް ނޫން. ޕިކްނިކް އައިލެންޑް ނިމޭނެ ކޮން ދުވަހެއް ކަމަށް ސީދާ މި ކައުންސިލުން ކުރިން ގިނަ މަސައްކަތަކަށް ވީމަ ސީދާ ނިމޭނެ ކޮން ދުވަހެއް ކަމަށް ބެނާ ހަމަ ޚުދު ކައުންސިލްގެ މަސައްކަތް ރޭވޭ ހިން ނެގުން. މަހިތަށް ރަނގަޅޭ ނިމިގެން މި އަވަހަކަށް ހަމަ ރައްޔިތުން އެތަނުގެ ފަސޭހަ ލިބެނެ ފެހޭ. ދެން މިކޯ އެތަނާއި ގުޅޭ ގޮތުން ހުސޭނު ބެނަބެ އީޕީއެމް ކޮންމެސް މައްސަލަތަކަށް އެ މައްސަލަ ބޭންޑޭ ކަންނޭނގެ އެހެންވީމަ ކަންނޭނގެ މިވަގުތު މަޑަޖެހިފަ ހަދި. އެހެންވީމަ މިޅި ކައުންސިލްގެ ކަމަށްވީމަ ސީދާ އަޙްމަދު ސައީދު ޖަވާބު ދޭ ތަން ކެޑަ އުދަގޫ. ދެން ހުސޭނު ކެޑަ ސުވާލަކީ އޮޑައްސަލިތެރެ މަގަތަށް ނިނިމި ލަސްވޭ ވާހަކަ. ހުސޭނު ވައްޓެ ގިނައިނަސް އެ މަގެ ދަތެރެ ކެރާ މީހަށް މަގެ ސަރުކާރެއް މިނިސްޓްރީން ފެށިގެން، ޕްލޭނިން މިނިސްޓްރީން ފެށިގެން، ނައިބު ރައީސުން ފެށިގެން، ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ އެ މައްސަލަ ވެނެ ގިނިގޮއްސެ. ސީދާ ނައިބު ރައީސް މިރަށަށް ވަޑަގަތް ދަތެރެސް ހަމަ ވަރަށް ވާދިހަ އެއްކޮށް އެދިގެން ނައިބު ރައީސަސް ގިނިގޮސް މަގަށް ދައްކަފައި ވެނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙް ވަޑަގަތް ދަތެރެސް ހަމަ ގިނި މި ނާސަރީގެ މި މަސައްކަތްތައް އަފިރިން ކެރަމުން ދެން ކަރަންޓު ދެން ވޭލޭކި ފެން އެންމެ މި ވަޓަސް ބާފެ ކަރަންޓު ނިލީގެން ފުދޭވަރަކަށް ދިގު މުއްދަތެއް ދެން މިކޯ ކަރަންޓު ލާބެ ފެން މޯޓަރސް ގުޅަބެ ހުށިއެކަމަށް ނިމިފެ. ނާސަރީ ގްރީން ހައުސްތަކަށް ސެޓަޕް ކޮންމެސް ވަރަކަށް ގިސް ހެދުމުގެ މަސައްކަތް މިކޯ ފެށިވޭށި. ދެން މި އެތަނެ މި ހިތަދޫވެސް މިތިބި މަގުމަތި މިތިބި ޕޮޓުތަކެއް ގިސް ޖެހުމުގެ މަސައްކަތް މި ރޭވިފެށި. ހަމަ އެތަނެ ތެރެ ގިސް ހަދުވަ. ދެން އަފިރިން މަރާވާ އިއުލާނެއް ކެރާ ވިސްނުމަތު ގިނިވެންނަމަ ހަމަ އާއްމުންގެ ފަރާތްތަކުން ދިޔަ ތިބި ގިސްތަކަށް ނާސަރީ ހަދިޔާ ކެރަން. ދެން އޭގެ ތެރެ މި ތިބެ ހިމެނޭ ހަމަ މި މޭވާ އެދާ ބައެއް ކަހަލަ ގިސްތަކަށް މިސާލަކަށް މި ޖަމިއްޔާކޮށް މި ހުށަހަޅަނީ ބުނުމަގި ގިސް ޖަހާ. ދެން ބުނުމަގި ގިސް ޖަހާ ގަލަކީ ކޮންމެ ކޮންމެ ގިހެއް ނިޖެހޭ. ދެން އަދި ހަމަ ބާކީ އާއްމު ޖެސް ޖަހާ ގިޔަކަސް އެހެން ޖެހުމުގެ ފުރުސަތަކަސް ނިޔަންނެ ބުނުމަގި. އެ ދަށަށް މައްތަށް، ބިން މައްތަށް މޫތިބެ ޕިސްޕިހެން ނިޖެހޭ. އެހެންވީމަ ދެން ހިތަށް ވަރާ ކަމަށް ދެން އެންމެންގެ މަޝްވަރާކޮށް ނިންމަލާ ޖެހޭ ކަމަށް އަނބަގެހަކީ އައްޑޫގެ ވަރަށް ފަސޭހައިން ހެދޭ ގެހަކަށް ވެވޭ. އަނބަގެސް ޖެހުން ކިޔަނަކަށްތޯ އަސްލު ހިޔަލަސް ވެވޭ. މޫލުގެ އުދަގޫ ބިންމައްތަކަށް ނީންނަ. ޕޭވްމަންޓާ މަގަށް ގެއްލުމަށް ނީންނަ. އަނބަކީ އަސްލު ވަރަށް ރަނގަޅު އެއްޗެއް ކަންނޭނގެ. މާލެސް ވަރަށް ކާމިޔާބުކޮށް އަނބަތައް އެބަ ހެދޭ. އާއިލާގެ ސޭލުގެ ބިހިނެއް ކަންނޭނގެ. އެހެންވީމަ އެ ކަހަލަ ކޮންމެސް ވިސްނުމަކަށް ބޮނޑަމަގެ ޕިސް ޖަހަން ޖެހޭ. ދެން މިފަހަރު މި މަގަށް ހަދައި ނިމިގެން އޭކަނަކީ ވީހާ އަވަހަކަށް ގިސް ޖެހިގެން ފެންނަ ފަތްތަކާ ހިޔައުވެ ފަށާނެ. ފުދޭވަރަކަށް ޖާގަ އޮވެ ހޫނުކަން ފުދޭވަރަކަށް ތިބެ މި މަސައްކަތް ފަށާ. ދެން ނާސަރީ މިބުނާހެން އާއްމުންގެ ފަރާތުން އެހީތެރިކަން ލިބޭފަ ނާސަރީ ގިސް ލިބޭފަ ފެންނަ ކަމަށް ގިސްތައް ލިބިގެން އަބަދުވެސް ތަންކޮޅެއް ފަސޭހަ މަސައްކަތް ތެބެ ކެރަމަށް ނާސަރީ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކެރަމުން ގިސްތައް ލިބި ކޮންމެސް ވަރަކަށް. ދެން މާހިނި، ކޮޑަގިދަރު. ކޮޑަގިދަރު މައްސަލަ. ގުޅުވާ. ދެން އެއާ މި ބޭފުޅަކާ ކަންނޭނގެ. ދެން ކަރަންޓާ ބެހޭ ގޮތުން މި މަގިބައްތިތަކާ ބެހޭ ގޮތުން ނާނު ފާހަގަކުރި ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ އޮތީ މަގިބައްތިތަކަކީ މި ވަރަށް ހާލަތްތެރި އެއްޗެއް. އެންމެ ފުރަތަމަ ފައްޓަގަނުމާ ޑީބީއޭ އެތެރަށް ބަލާކަރޭ، ޑީބީއޭ އެތެރަށް ހިށި އިންނައްޖެ ރައްކާތެރި ގޮތަކަށް ނޫން ހިށި. އެއީ ފެނަކައިގެ ޑީބީއޭ އެތެރުން ފެށިގެން ކޯކަށް. އީއެލްސީބީ އެއްނެ އެއްބައި ޑީބީތަކެއް އެތެރެ ނާނުރަސް އެނގޭ ނެއްކަން ވާހަކައަކީ އެ އީއެލްސީބީއޭގެ އެ ކަންތައްތައް މި އެވަކުނު ޑީބީއޭ އެތެރެސް ނެއްކަން ހަމަޖެހިފައި. ދެން މި އެޑަފޭތިބި މަގަތަކަށް އެޑަފޭތިބި ކޭބަލްތަކަށް ބަލާކަލޭ ކޭބަލްތަކަށް މިތިބީ 2.5ގެ ފަތި ކޭބަލް އެޑަފޭ މިތިބީ. އެތެއް ޒަމާނަށްވެ ކޭބަލް. އެފޭތީމެ މޭގޮތަކީ މި މިއެއްތަތި މުރަނަވެގެން ގޮސް ވެހިކަލްތައް ދިއްވީމެ ކޭބަލް ބިނދެގެން. އެހެންވެ ބިމަށް ގްރައުންޑް ވެ މިކޯ އިންނަވޭދޭ ވަރަށް ފަހުން ފެނަކައިގެ ފަރާތުން ޓްރާންސްފޯމަރގެ އެތަކެސް އެޑުވެލި އީއެލްސީބީތަކާ އެތަކެއް އެޑުވެލި އެޑުވެލި އާތުކޮށްލި އާތުކޮށްލީމެ މިއެގޮތަކީ އަހަރެންގެ ލައިނާ ގުޅަލީ ހޭދާ މި ޓްރާންސްފޯމަރތަކުން ކަރަންޓު ވެއްޓެދެން. އެހެންވެ އެހިސާބުން ފެނަކާ މަޖުބޫރުވެ އަހަރެންގެ ލައިނާ އެހިސާބުން ފެށިން މަދުކޮށްފަ ދޫކޮށްލި. ދެން އެ ލައިނާއި އެނެއްކަދާއިސް މި ކޭބަލްތައް ބަދަލުކޮށްގެން ނޫން އެހެން ގޮތަކަށް އެ ލައިނާ ކަރަންޓު ދިޔަކަން އެއްކަން. އެހެންވެ މަގަށްޓަނެގެން ހަމަ ކޭބަލް އެޅެގެން ނޫން ފެނަ މަރާމާތު ވޭކަން. އެކި ކޮންމެހެން އެ ސައީދުމެން ބެލެހެއްޓި ތިކަން ނޫން ފެނަ އަޚްބާރު ބެލެހެއްޓި ތިކަން އެހެން ދިމާވެގެން މައްސަލަ މި މައްސަލަ ދިމާވެ. ދެން އެނެއް މައްސަލައަކަށް އޮތީ މަގުމައްޗަށް ޖަހާފައި މިތިބެނީ ޓިއުބަކީ، ޓިއުބް ލައިޓަކީ. މިއިންނެ މައްތެ ވަށެ ވަށެ ކޮންމެސް ގޮތަށް ހަދަފަ އިންނެ ވޯޓަރޕްރޫފަށް ނޫން. އެހެން މިއިންނެ. އެއްދުވަހެއް އަރާ ޖެހެނީ ސްޓާޓަރާ ބަދަލުކުރާ، އެނެއްދުވަހެއް އަރާ ޖެހެނީ ޗޯކާ ބަދަލުކުރާ، އެނެއްދުވަހެއް އަރާ ޖެހެނީ އެނެކެއްކަ ބަދަލުކުރާ. ދަންނަވަދާށި އަޅުގަނޑު މިކޯ މިވަނީ ފެނަކައިގެ އެހީތެރިކަމާ އެއްކޮށް މި ސަރަހައްދަށް ކަރަންޓު ދިނުމުގެ ކަންތައްތައް މި ފާއިތުވި ދެތިން ދުވަހަކީ އެތެރެ މިގޭ ޑީބީތައް ބޭއްވި މިގޭ. މި ދެން ކަރަންޓު ދިނުމަށްފަހަ އަދި ލޭންޑް ޔޫސް ޕްލޭން އެޕްރޫވް ވުމާ އެއްކޮށް އަޅުގަނޑުމެން މިކޯ އެތަން އެތިބި ދަޑަތައް އަލުން ޕްލޭން ކޮށްފަ، ބާކީ ތިބި ދަޑަތައް ޕްލޭން ކޮށްފަ ދިނުމުގެ ވިސްނުން ކައުންސިލް ހިށި. ދެން އެ ސަރަހައްދަށް ލައިޓަސް ގުޅައިދިރަ ކަރަންޓު ދިރަ އެ ކަންތައްތައް ނިމެނުމޭ ދަޑަތަކުން އަޅުގަނޑުމެން ނަގާ ފީއެއް އަގަށް ނަގާފަ ވަރަށް ކުދި ކުދި އެއްތައް 5 ލާރީގެ ރޭޓުން މި ބިމަށް ކުލި ނަގާފަ. އެއްވެސް އެއްތައް ނިނެގުމަކީ ހައްލެއް ނޫން. އެއްވެސް އެއްތައް ނިނަގަނީ ފޭނާ 1 ލައްކަ އަކަފޫޓު އޮންނަ މީހާސް ދަނޑު ބިމެއް ދަނޑުވެރިކަން ނިކޮށް އިންނަނެ. އެއްވެސް އެއްތައް ދޭން ޖެހެނީ ފޭނާ މައްސަލަ ދެއްކަ. އެހެންވީމަ އެ ނަގާ މިނިމަމް ހަމަ މިނިމަލް އެމައުންޓް ކުދު ކުދު އެއްތައް ނަގާށުމަ. 1 ލައްކަ އަކަފޫޓު ނާގެން އެހެން ބާގެން ތިބެވޭ އެކަނި. ކޮންމެސް މަސައްކަތެއް ކެރާ ޖެހޭ 1 ލައްކަ އަކަފޫޓު ދިނުމެއް. ޝުކުރިއްޔާ. މި އެ މަގަށް، ކޮޑަގަދަރި މަގަށް ލިންކް ރޯޑާ ގުޅުމުގެ މައްސަލައަކީ ދެން ވާހަކަ ދެއްކީނަ ކަމަށް. ދެން އެކަމަކީ މި އެތަން ހިއްކަގެން ވޭ ކަމަށް ދެން އެތާކީ އެ ޕްރޮޓެކްޓެޑް އޭރިއާ ބަފާ ޒޯނަށް އަރަނީ. އެހެންވީމަ މިކަމާ މަޝްވަރާ ވެވިއޭ، މަޝްވަރާ ކޮށްގެން ހައްލެއް ހޯދިޔަނަ ކަމަށް. ނާނުސް ތެބެނާ އެތަން ތެވޭނޑޭ، ދެން މި ޕްރޮޓެކްޓެޑް ސަރަހައްދެއް ވެވޭނެކޮ، މި މެންގްރޫވްގެ ހަމަ ގިސްތައް އެތަން އިބެވޭނެ އެންމެ ރަނގަޅަށް. އެހެންވީމަ އެކަމާ ޖެހޭނެ އަހަރެން ވިސްނަގެން މަޝްވަރާ ކޮށްގެން ނުފެންނަ ކަމަށް ސީދާ ޖަވާބު ދޭ ވަރަށް އުނދަގޫ ކަމަށް. މި ކައުންސިލަކީ އަޅުން ގަބޫލު ކުރަނީ، ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތް އަޅުމެން ތިބެ ބަލަމާ ވަރަށް ގާތުން. ވަރަށް ކަވަރިން ބަލަމާ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ތިބެ ކުރައްވަތާ އެކަމެއް އުފާސްވޭ. ހިތްހަމަސް ޖެހޭ. ހަމައެކަނި މި އިސްލާހު ކެރަން ޖެހޭ ކަންތައްތަކަށް ނޫން ހިށި ރަނގަޅު ކަންތައްތަކެއް ތިބެ ކުރައްވަތާ ހަމަ އެކަންތައްތައް ތެދިވި. ދެން އަޅުމެން މި އެންމެންނަށް ފަހަރަކީ އެއްކަމަށް ރަނގަޅަށް ނިވެފޭ. އޭކީ ވެސް މައްސަލައެއް ނޫން. އެކަމަސް ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ ކަމަށް އެނގޭ. 156 މައްސަލަ ނިންމެވި ވާހަކަ ވިދާޅުވީމަ އެސް ރަނގަޅަށް. އެއީ ކޮމްޕިޓިޝަނަކަށް ބަލާފައިނަމަ މިގޭ ދައުރަށް ގިނަ އަދަދަށް އުފާކެރަން އެކަމަށް. މި 100 މިލިއަން ބަޖެޓުގެ ވާހަކަ ވިދާޅުވި. ރިޕޯޓަށް ބަލަމުން ދިޔަކޮށް، މި އަޅުގަނޑު ފާހަގަވި އެއްކަމަކީ ބައެއް ސްޓެޓިސްޓިކްސް މި ފާހަގަ ކުރެއްވި. އޭގެ ތެރެއިން އަޅުގަނޑު ބަލަން ބޭނުންވި އެއްކަން، މި ފަހަރަކީ ހިމަނުއްވަފަވެސް އެބައިންނެހެ. އެހެންވެނަސް އަޅުގަނޑު ސްޕެސިފިކަލީ ބަލަން ބޭނުން ކައުންސިލަށް ކިތައް ސިޓީ ހުށަހެޅެންތޯ، އެ ސިޓީތަކުގެ ތެރެއިން ޖަވާބު ދެއްވަނީ ކިތައް ސިޓީތައްތޯ، ހުށަހެޅެނީ ކިތައް މައްސަލަތައްތޯ، ޗެމްބަރަށް ގެންދެވެނީ ކިތައް މައްސަލަތައްތޯ، އޭގެ ތެރެއިން ނިންމެވެނީ ކިތައް މައްސަލަތޯ، މި ކެހޭ އަވަސްވެނެހި ކަންތައްތައް ނިންމެވިފައި ހިންނެތޯ، މިކަންތައް ކޮންމެސް ވަރަކަށް މި އެނގޭ ބޭނުން ރައްޔިތަކާގެ ހައިސިއްޔަތުން. މި ދެވަނަ ކަމަކަށް ބަލާކަލަކީ އަޅުމެންގެ ތެރެއިން މިސާލަކަށް އަޅުން ކަވެރިއެއް މި ހުންނެވި އަޒްމީ. އަޒްމީ މި ބައްދަލުވުމަށް ހާޒިރުވެވަޑައިގެން މި ހުންނެވި އަޒްމީއަކީ ފަހަރަކީ އައްޑޫގެ ހުންނެވި އެންމެ މޮޅު މީހާގެ ވެގެނަކުން ނޫންކަންނޭނގެ. ހަމަ ކަންސާންސްތަކެއް އިންނެހެދި. ވާފަރާތުން ހިސާމަށް ބަލާފަ، ހިސާމަށް ހަމަ އެލެގަ ނޫންކަންނޭނގެ ހުންނެވި. ކަންސާންސްތަކެއް އިންނެހެދި ބިންދަރު މަޝްރޫޢުމެންނަށް ތިއްބެވި. އެންމެ މޮޅު ބޭފުޅުން ނޫން ބޭހެދި. ހަމަ އެ ބީދައިން ކައުންސިލަރުން ދެ މަގާމްތަކަށް ހޮވިވަޑައިގެން ތިއްބެވިޔަސް އަދި މި އައްޑޫން ލިބޭނެ އެންމެ މޮޅު މީހުންނަށް ބޭހެދިޔަކީ ނޫންކަންނޭނގެ ހަގީގަތު. އެހެންވީމަ އަޅުމެން އެންމެން ގުޅިގެން މި އައްޑޫ ތަރައްގީއަށް މަސައްކަތް ކުރަން މިޖެހޭ. މި އަޅުގަނޑު ފެނޭ ފެނުމަށް މި ކުރީގެ މިގޭ ދައުރަށް ބަލާކަލަކީ އަޅުގަނޑަށް ހީވަނީ މި މަސައްކަތް ކުރައްވާ، މި ކުރައްވާ ލެކަ ވައްޓަފާޅި ކުދި ބަދަލުތަކެއް ގެންނަވާ ތިބެ ޖެހޭކަން. ސުވާލުތަކަށް ވަނީ ބޮޑަށް މި ވާހަކަ ދަންނަވަލާ ބޭނުން މި ފުރުސަތު ލިބެނަމެ. މަޝްވަރާ ބައްދަލުވުންތައް މަދަށް. ރައްޔިތުންނާ އެއްކޮށް ބޭއްވޭ މަޝްވަރާ ބައްދަލުވުންތައް މަދަށް. މި ބައްދަލުވުންތައް މަދަވެގެނަކުން އަޅުމެން ތެ މޭޔާ ތެ ފާހަގަކުރައްވާ އަދި ކައުންސިލުން ތެ ފާހަގަކުރައްވާ ކަންތައްތަކަށް ނަތީޖާތަކަށް ނިނުކުންނެހެ އަޅުމެން މި އުއްމީދު ކުރާ މިންވަރަކަށް. ހަމަ 100% ޔަގީންކަމުން. ތިންވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، އިންސާފުވެރިކަމާ އެއްކޮށް ކައުންސިލުން ރައްޔިތުންނަށް ޚިދުމަތްތަކެއް ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް. އިންސާފުވެރިކަމާ އެއްކޮށް އެކަން ވެވޭނެ ޕޮލިސީތަކަށް ހައްދަވަގެން، ހަމަ ތެބޭފުޅުން ބޭނުންފުޅުވި ހިލާ ބޭނުންފުޅުވި ގޮތަކަށް ޗެމްބަރަށް މައްސަލަތައް ގެންދަވަގެން ނިންމަވާ އުސޫލަކުން ނިންމަވަގެނަކުން ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަކަށް ކަންތައްތަކަށް ނިމިގެން ނިޔޭ. މިސާލަކަށް ބަލާފައިނަ ހިރާ ސްކޫލަށް ބިން ދެއްވީ ތެބޭފުޅުން ޗެމްބަރަށް ގެންދަވަގެން އެއްމަސް ދުވަހެއް ހޭދަ. ރޯވިންނަށް ބިން ތެބޭފުޅުން މިދެއްވިގެން ތެ ހިނގަނީ މި ގާތްގަނޑަކަށް 2 އަހަރު 3 އަހަރު ވީކަލަސް. މި އަދި އެހެން ދިމަދިމާލުން ބައެއް ބިންތަކަސް ނިދެއްވިގެން މި ތިބޭފުޅުންނަށް ތެ ދިމާވެ، ދަތިތައް ދިމާވެނީ ހަގީގަތީ ޕޮލިސީއެއް ނިޔޮންނެހެން. ކައުންސިލުން ކުރައްވާންޖެހޭ ކަމަކީ ކަމާގުޅޭ އުސޫލުތައް ހައްދަވަފައި، ކައުންސިލް އިދާރާގަ ތިއްބަވާށޭ އެސްޖީން ފެށިގެން، ޑިރެކްޓަރުން ފެށިގެން، ޑީޖީން ފެށިގެން، ބޭބޭފުޅުން އެބޭބޭފުޅުންނަށް މަސައްކަތް މަސްއޫލިއްޔަތުތައް މި ބައްސަވައިދެއްވާ. އެކަލަކީ އެބޭފުޅުންނަށް މި ބައްދަލުވުމުން އަޅުގަނޑު އުއްމީދުކޮށްގެން ހިށީ ޑިރެކްޓަރ ޖެނެރަލް އޭ އެސްޖީއޭ ކަމަށް ޖަވާބު ދެއްވާނެ ތިބޭފުޅުންނަށް ވަނީ ބޮޑަށް ހަގީގަތީ މި ރައްޔިތުންގެ ސުވާލުތަކަށް. އެއީ ތިބޭފުޅުން އުސޫލު ހައްދަވަފައި އެ އުސޫލު ނިންމެވީމައި، އެ އުސޫލުތައް ތަންފީޒު ކުރުމަށްޓަކައި މަސައްކަތް ކުރައްވާންޖެހޭ ބޭބޭފުޅުންނަށް ކައުންސިލްގެ 451 މުވައްޒަފުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ވިދާޅުވި، ރިޕޯޓެއް ފާހަގަކުރެއްވި ހަނި ދޭތެރަކުން މިގޭ ދައުރެއް، ސޮރީ، މިގޭ އަހަރެއް މި ދިރިވޭނޑުމުގެ ގުޅޭ ބިންތައް، ދިރިވޭނޑުމަށް ބިންތައް ދޫކޮށްފައިވޭ ކަމަށް. އަޅުގަނޑަށް އެނގިފައިވޭ ގޮތުން އަދި އެކަމަކީ އިޢުލާން ކުރައްވަފައި ކިޔެންނެ. އެހެންވެ، އޭ ކިހިނަކަށް ދިމާވި ކަމަށްތޯ އަޅުގަނޑު ސުވާލާ އުފައްދަލަން ބޭނުންވޭ ކަމަށް. މި ދެވަނަ ކަމަކަށް ޑަބްލިއުޑީސީ މެމްބަރުންގެ ވާހަކަ ތަންކަޑަ ހަނިކޮށް މި ބައްދަލުވުމެއް އެނީ ކިޔަންވެގެންތޯ މި އަޅުގަނޑު ސުވާލު އުފައްދަން. މި ޑަބްލިއުޑީސީގެ ބަޖެޓުގެ މިގޭ އަހަރުގެ 4 މިލިއަން ރުފިޔާ ލިބި، 1 މިލިއަން ރުފިޔާ ހަރަދުވި ކަމަށް ރިޕޯޓެއް ފާހަގަކުރެއްވި. ބާކީ ހިށި 3 މިލިއަން މިކޯ ހިށި މި ބްރޯޑް ފޯވަޑް ކޮށްފައިތޯ ނޫންފެހެނާ އެ ގެއްލިގެތޯ އެނަމީ ކިޔަންދެކަތޯ އެކަން ހައްލުކުރުމަށްޓަކައި ނުވަތަ އެފަދަ ގޮތަކަށް ކަން ނިވޭނެ ލެހަކަށް މިފަހަރަށް ކަންތައްތައް ޑަބްލިއުޑީސީ ކަންތައްތައް މި ރާވެފައި ހިށި ކެހެނަކަށްތޯ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުން ރިޕޯޓަށް އަސްލު ބަލާ ވަރަށް ބޮޑު އުއްމީދު ހޮއްގެން ހުށީ މުނިސިޕަލް މަސައްކަތްތައް ކެހޭ ވަރަކަށް ނިމިގޭތޯ، އެޑްމިން މަސައްކަތް ނިމިގޭތޯ، ހާއްސަކޮށް ކޮވިޑް 19 ކެހޭ ވަރަކަށް ބަޖެޓަށް ތިބޭފުޅުން ގެ މި ކައުންސިލުން މި ހޭދަ ކުރެއްވި ކޮވިޑް 19 މެނޭޖް ކުރެއްވުމަށްޓަކައި. އެހެންވެ، މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ކޮބާތޯ؟ މީ އެސް އަޅުގަނޑު އުފައްދާ ސުވާލަށް. ތިބޭފުޅުން އަޅުގަނޑު ގަބޫލު ކުރަން މި ތައުލީމީ ނިޒާމް އެތެރެ އަޅުގަނޑު މަސައްކަތް މި ހެދުވަހަށް މި ވީ. އަދިވެސް ކެރަމުން މި އޭގަލެގެ އަޅުމެން އެންމެންނަސް ގަބޫލު ކުރާ އެއްކަމަކީ މި އައްޑޫ ތެތިބި ކުދުކުދު ކަމާއި ފެށިގެން ގޮސް ބޮޑު މާސިންގާ އެވެ ކަންތައްތައް އަޅުމެންނަށް އެހުށަ ކަންތައްތައް ތިބޭފުޅުންނަށް ވެސް ހައްލުކޮށް ނިދެއްވޭ ކަމުގެ 100% ޔަގީންކަން ރައްޔިތުން ތެބޯ. އަޅުމެންނަށް ވެސް ތެބެ އެނގޭ. އެއީ ދައުރެއްގެ ތެރެ، 5 އަހަރެއްގެ ތެރެ ލިބޭނެ ކަންތައްތަކެއް. އެހެންވެ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނަށް ނެތި މަސައްކަތް ކެރާކަމަށް ވެނީ ފެހެނާ ރައްޔިތުން ހިތްހަމަ ނިޖެހޭ. ރައްޔިތުންގެ ތިބޭފުޅުން ވިދާޅުވެ ދެއްވަ ތިމާމެން އިސްކަން ދެނީ މިކަމަށާ، މިކަމަށާ، މިކަމަށާ 5 އަހަރަށް ނިމޭކަށް މީ އޮތީ ތިމާމެންގެ މި ޓާގެޓެއް. އެހެންވެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނަކީ ކޮބާތޯ؟ ޔާ ވަދިއެޑިފޭ ނެއްކަމީ އެ އަޅު ވަރަށް ބޮޑަށް މި ކަންބޮޑުވޭ މައްސަލަ. އަޅުގަނޑަށް ހަމަ އެއާއެއްކޮށް ފާހަގަވެގެން ދެ މި ބައްދަލުވުމަށް މި ކައުންސިލަރުން ޖަވާބު ދެއްވާ ގޮތުން އަޅުގަނޑަށް ފާހަގަވެގެން ތިބޭ ކައުންސިލްގެ މަސްއޫލިއްޔަތުތައް ޑެލިގޭޓް ވެފައި ނެއްކަން. މި އަޅުގަނޑު ގަބޫލުކުރަނީ މޭޔަރ މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވުމަކީ އެއީ މި ކައުންސިލްގެ މި ހިނގުމަށް އިތިރި ފުރިހަމަކަމަށް އައިސްގެން ކަމަށް. އެކަން އަޅުގަނޑަށް ދޭހަވޭ އެންމެ މުހިއްމު ކަމަކީ ރިޑަންޑަންޓްކޮށް ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުން ފުރުސަތު ހޯއްދަވާ ކަމަށް. މިސާލަކަށް ޕްލޭނިން ދާއިރާގެ ސުވާލަށް އާފެހޭނާ އެ ޕްލޭނިން ބޭފުޅަކާ ސުވާލަށް ޖަވާބު ދެއްވީމޭ ނިމެނޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ބިމާ ގުޅޭ ބޭފުޅަކާ އެކަން ނިމެނޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވެ، އަޅުގަނޑަށް ދެން އެނގޭ މިހެން ދަންނަވާކަށް ކިޔަސް ލިޔުމެއް ތެބެއޮއްކަން އަދާލާ ހަވާލުވެފަ އޮތީ މިވެނި ކަމަކަށް، ސައިޒެ ހަވާލުވެފަ އޮތީ މިވެނި ކަމަކަށް ލިޔުމެއް ތެބެއޮއްކަން. އެކަމަކީ އެކަން އެލެކަ ތަންފީޒުވެގެން ނިޔޭ ކަމުގެ އިހްސާސް ރައްޔިތަކާގެ ހައިސިއްޔަތުން މި އަޅުގަނޑަށް ތެބެވޭ. އެހެންވީމޭ، މީ މައިގަނޑަކޮށް މި އަޅުގަނޑު ފާހަގަކޮށްލާ ބޭނުންވޭ ކަންތައްތަކެއް. ދެން މިހެން އަޅުގަނޑު ދެންނެވި، މި ވާހަކަތައް މިގޮތަށް ދެންނެވީމޭ އެއްވެސް ހާލަކަށް ކައުންސިލަރުން މި ހިތްޕުޅު ހަމަ ނިޖެހުމަށް ނުތަނަވަސްކަމަށް ނިންމާފަ ހެތި ތިބޭފުޅުންނަކީ ވެސް އައްޑޫ ރައްޔިތުން، އަޅުގަނޑަކީ ވެސް އައްޑޫ ރައްޔިތެއް. އަޅުގަނޑު އެންމެ މަސައްކަތް މިކުރަނީ އެއްކަމަކަށް. އެހެންވީމޭ، މި ގުޅިގެން މަސައްކަތް ކުރައްވާ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އަރިހުން އެދުމުން މި ފުރުސަތު ދެއްވި ކަމަށްޓަކައި ނިހާޔަތަށް ޝުކުރު އަދާކުރަން. ތިބޭފުޅުންގެ މަސައްކަތަކީ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ މަސައްކަތަށް، ކާމިޔާބު މަސައްކަތަށް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ޝުކުރިއްޔާ ވަރަށް. މައިގަނޑަކޮށް ތިބި މައްސަލަތަކީ މައިގަނޑަށް ކައުންސިލަށް ސީދާ އެއް މައްސަލަތަކަށް ވީމަ އަޅުގަނޑު ދެން ބައެއް ޖަވާބު ދީތޯ. ފުރަތަމަ މި ސިޓީ ހުށަހެޅިފައި އަދަދާ ސިޓީތަކަށް ޖަވާބު ދިން އަދަދާ މި އެއްޗެއްތައް އެނގެން ޖެހޭ ނަމަ ކައުންސިލުން ވަރަށް ފަސޭހައިން ހޯދޭނެ މައުލޫމާތުތަކަށް އޮތް މައުލޫމާތު ލިބޭނެ ސިންނެ. ދެން މި ސިޓީ ބައެއް ހުށަހެޅޭ ކޮންމެ ސިޓީއަކީ ވަގުތުން ވަގުތު އިމީޑިއޭޓްކޮށް ހައްލު ހޯދޭ އެއްޗެއްތަކަށް އެކަމަކީ، މި ކައުންސިލުން ޔަގީންކުރާ ކަމަށް ދެން ކައުންސިލަށް އޮތް އެއްވެސް ސިޓީއަކީ އެ ސިޓީއަށް ލަސްކޮށް މި އަފިންނަކަށް އެނެހެން ޖަވާބުވެސް ނުދީ އަދި ލަސް ވޭ ގޮތަކަށް އަފިން މިސާލަށް އެކްޝަން ނަގާ ޖެހޭތަކަށް އެކްޝަން ނެގެސް ނިތިބެ. އެހެންވެ ވަރަށް މި ރަނގަޅަށް އިންތިޒާމުވެގެން މިކަން ވެސް ހަމަ ހިނގާކަން. ދެން ބައެއް ސިޓީތަކަކީ ސީދާ މި ކައުންސިލަށް އޮތް ބައެއް އޮތްތަކަކީ މިކޮ އަޅުގަނޑު ކައުންސިލަށް ބާފަ ހަމަ ސީދާ މޭޔަރަށް އެޓެންޑް ވެއްޖެ ބައެއް ސިޓީތަކެއް ބިއުރޯގެ ކަމަށް އައިޑެންޓިފައި ކޮށްފަ ސީދާ މަހަކާ ސީދާ އެކަމާ ގުޅޭ ކޮމެންޓު ދޭ. ސަރުކާރު ކަމާ ބެހޭ ގުޅުންތައް އާންމު ފަރާތަކުން ސިޓީ ފެންނުވާ ސީދާ އެކަމަށް ކެރާއްޖެ ދޭ ނޫން ނަގާ އެކްޝަނަށް ކޮމެންޓު ދޭ. އެކަންކަން ކުރިއަށް އެކަން ޔަގީންކަން އަދި އެކަން ކުރިއަށް އެނީސް. އެހެންވެސް ހުށަހެޅޭ ސިޓީއަކީ ވަގުތުން ހައްލު. މިސާލަކަށް ބިމާ ބެހޭ ބައެއް ކަންތައްތަކަށް ގާނޫނީ މައްސަލަތަކަސް ބައެއް ބިންތަކެއް ތެބެ ކާލެތިތައް ވަގުތުން ވަގުތުން ހައްލު ހޯދި ނިދީ. އެހެންވެސް އެފަރާތްތަކަށް ދޭންޖެހޭ ޖަވާބު ތިބި ބައެއް ކަންކަން ހައްލު ކެޑުމުގެ ހިށި ބައެއް އިދާރީ އުނދަގޫތަކާއެކު ހަމަ ނިވެފެސް ތެބި ހިށި. އެކަންކަން ހައްލު ކެޑުމަށްޓަކައި ކައުންސިލުން މަސައްކަތް ކުރަން. ދެން މި އަދާމަ ކައުންސިލް އާކޮށް، ކައުންސިލް އިދާރީ ގޮތުން ތަރައްގީ ވެގަންނަ ނޫން ފެނަކަށް، ޒަމާނާ ގުޅޭ ގޮތުން ޑިޖިޓަލައިޒް ނޫން ފެނަކަށް، އޮޓޮމޭޓް ވުމަށްޓަކައި ކެރާއްޖެ ބައެއް މަސައްކަތްތައް ކެޑުމުގެ ހިރަސްތަކެއް. ކައުންސިލުން އެނެ ހިމަނާ ފެނަކަށް، އިދާރީ މުވައްޒަފުންނަށް މުޅި ކައުންސިލް ތިންވަނަ ދައުރު ކައުންސިލަށް ބަލާކަށް ވެސް ކެރާނެ ކޮންކަމަށްތޯ، ނިކެރާނެ ކޮންކަމަށްތޯ، ނޫން ފެނަ ވެވޭނެ ކޮންކަމަކަސް އެނގޭ ހާލަތަކެއް ތިބީ. އެހެންވީމަ، އަފިރިންނާސް ކައުންސިލަށް ހަވާލުވީކޮށް ތިބި ވަރަށް ގިނަ ކަންކަން ރަނގަޅަށް ކެރާއްޖެ. ކޮންމެ ފާއިތުގެ ކައުންސިލުން ކަން ނިކެރާ ތިބީ ކީނު، ކެރާނެ އެއްވެސް ކަމަށް ނެތި ތިބި ބާކެއް ނޫން، ތަރައްގީ ކެރާއްޖެ ކަމަށް ނޭނގި ތިބި ބާކެއް، ކޮންކަމަކަށް ކެރާނެ ހަގީގަތަކީ ނޭނގެ. އެވެރިންގެ މައްޗަށް އެހެން ބާކީ ތިބި ކަންކަން ކެރާ. އެވެރިން ހަވާލުވެ ގާނޫނީ ޒިންމާ އެހެން ބާކީ ތިބި. އެހެންވީމަ ވަރަށް ގިނަ ކަންކަން ހަގީގަތަށް ރަނގަޅަށް ކެރާ މި ކައުންސިލުން ޖެހޭ. އޭގެ ތެރެ ހަމަ ޑެއިލީކޮށް ރައްޔިތުންގެ ފަރާތުން އެ ކަންކަމަށް އެޓެންޑް ވެ ކަންކަން އިސްލާހު ކުރަން މަސައްކަތް ކެރާ އެބަޖެހޭ. ކައުންސިލުން ހަމަ މުޅި ކައުންސިލަށް ހިމެނޭ ގޮތަށް މަސައްކަތް ތެބެ ކެރަމުން. ހާއްސަކޮށް ރައްޔިތުން ފެންނުވާ ސިޓީތަކަށް ފެރަތުމަ ކައުންސިލަށް އައިސްގެން މަހަމަ ކަނޑައެޅިކަމުން ފެރަތުމަ ކައުންސިލަށް އައިސްގެން ސަމަ ސީދާ އެ ސިޓީތަކަށް އެޓެންޑް ވެ އިންތިޒާމަށް ރޭވުން. ދެން އެކަމާ ގުޅިގެން ބޮޑެތި ބަދަލުތަކަށް އައިސް ތިބި ހިށި. ދެން ވަރަށް ގިނަ ހަމަ ސިޓީތަކެއް ސީދާ މަފަސް ސަމަ އެ ދެން ހުށީ ކައުންސިލް އެ ސިޓީތައް ނިޔަ ވަކި ވެސް. އޭގެ ކޮންމެ ލާޒިމަކަސް އެކަމާ ގުޅުން ހުރި އިދާރީ މަސައްކަތް ކުރާ ސެކްޝަންތަކަށް، ޔުނިޓްތަކަށް ބައެއް ސިޓީތައް ވޭ. އެހެންވެސް ގިނަ ސިޓީތަކަށް ޕާސަނަލީ އެޓެންޑް ވެ އެކަން އެ ހުށަހެޅޭ ކަންކަން ރަނގަޅަށް ވޭތޯ ބަލާ މަސައްކަތް ކުރުން މިކަން ސޭމް. ދެން މި ރަނގަޅަށް ހިޔާލާ އަސްލު ކައުންސިލަށް ހުށަހެޅިފައި ތިބި ސިޓީއެއް، ސިޓީތަކަށް ނެގެން އެކްޝަނާ އަދި ހައްލުވެ ފެށިވަރާ އެ ކަންކަން މި ރަނގަޅަށް ކަންނޭނގެ އަބަދު ކޮންމެ މަހަކުވެސް ބަލައި ޕަބްލިޝް ކުރުން ވެސް މުހިންމު ކަމަކަށް. އެންމެ ތިޔަ ރިއާޔަތްކޮށް ތި ބަދަލު ގިނަ އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރާ ވަރަށް ރަނގަޅަށް ހިޔާލާ ކަމަށް ގަބޫލު ކުރޭ. ދެން މި މަޝްވަރާ ބައްދަލުވުންތައް ރައްޔިތުންނާއި މިހެން ގިނަގިނައިން ބައްދަލު ގާނޫނު ގޮތުން މިކަން އަހަރަކަށް ތިން ފަހަރަށް ބައްދަލު ވެއްޖެ. ދެން މި އެކަމަކީ އެހެން ގިނަގިނައިން ބައްދަލު ސީދާ ރައްޔިތުންނާ ބައްދަލު ކެނޑުމުގެ ބަދަލު މާހެން އަދި ހުށަހެޅުއްވި ގޮތަށް މި ޓާގެޓް ގުރޫޕްތަކަށް މިސާލަކަށް އަހަރެން މަޝްވަރާ ކުރަން ޖެހޭ ހާއްސަ ކަމެއް ވެޔާ ރިލޭޓެޑް ޕަބްލިކް މީހުން ސިލެކްޓެޑް މީހުންނާ މަޝްވަރާ ކެނޑުން އެ ރަނގަޅު އޮޕްޝަނެއް ސީދާ ރައްޔިތުންނާ ބައްދަލު ކުރާގެ. ބޮޑު ކްރައުޑެއް ތިޔަތަނުން ނުކުންނަ ނަތީޖާ ގިނަ ފަހަރަށް ލަސްވެފައި އެނެއްކޮށް ލިބޭ ހިޔާލަސް ވަރަށް ކޮމްޕްލިކޭޓެޑް. އެމެގެ މާނައަކީ އެ މާނައީ އޭގެ އެންމެ ރަނގަޅު ހައްލަކީ ހަމަ ކަމަށް ހައްލު ހޯދަން ނުވަތަ ބޭނުންވެ މަޝްވަރާ ކަމާ ގުޅުން އެންމެ ރަނގަޅު ސިކުނޑިތައް ގެނާސްގެން މަޝްވަރާ ކޮށްގެން ހައްލު ހޯދުން. މަޝްވަރާ ކުރުމަށް ކޮށްކަން ރަނގަޅަށް ހިޔާލަށް އިރާދަކުރެއްވިއްޔާ ދެގޮތަށް މިކަލަ ސަބަބެއް ކަންކަން ކެރަމާ ހިޔާލުތައް ހޯދަމުން ދެން އިތުރަށް އެކަން ކެރާ މަސައްކަތް ކެރާށުން. ދެން ކައުންސިލްގެ ހަމަ ކޮމިޓީތައް ހަދިވެ ތިބޭ، ކޮމިޓީތަކެއް ތިބެ ހިމެނޭ، ރައްޔިތުންގެ ތެރެއިންވެސް ބައެއް ކަންކަމަށް މި އަހަރެން ބޭނުންވޭ މަޝްވަރާތައް ހޯދަދޭ އަވަށު މަޝްވަރާ ކޮމިޓީތައް މިކަލަ ސެކުލޯލާ ކައުންސިލުން މަސައްކަތްކޮށް، ވަރަށް މަސައްކަތު މި ރައްޔިތުންގެ އިތުރުން މީހުންގެ ލިބެނީ އެކި އެކި ދާއިރާތަކަށް އަވަށު މަޝްވަރާ ކޮމިޓީތައް މިކަލަ ސެކުލޭޓް ބައެއް އަވަށްތަކުން ތިބި. އެހެންވީމަ ހިތަދުވެސް މަގުބޫލު ގޮތުން މި ކޮންމެ ނިމި. އެހެންވީމަ އަވަށު މަޝްވަރާ، އަވަށު ކެރާ ކަންކަމަށް މަޝްވަރާތައް އެގޮތަށް ބޭނުން ފުރުސަތު އޮންނެ އަދި އެކަން ފެށިގެން އެ މި ކޮވިޑާ ޖެހި އަސްލު ކައުންސިލްސް ގާތްގަނޑަކަށް 6 މަސް ކޮވިޑާ އެއްކޮށް މީގެ ގޭމެއް ބައެއް ކަންކަން ކެނޑުމުގެ ތެބިލިޓީ ލަސެއް. މި ފެށޭ އަހަރަކީ އިރާދަކުރެއްވިއްޔާ ކަހަލަ ކަންކަމާއެކު ރަނގަޅަށް އޭނަ އަހަރަށް ކަމަށް މި ގަބޫލުކުރަނީ. ދެން މި އިންސާފުވެރިކޮށް ކަންކަން ނިންމޭނެ އުސޫލުތަކެއް ފެށިގެން ކަމަށް ކައުންސިލުން މި ކަންކަން ކެނޑުމުގައި އުސޫލުތައް މިކަލަސް ވަރަށް ގިނަ އުސޫލުތައް ކަނޑައެޅިފައި ގަވާއިދާ އުސޫލުތައް އަދި އޭގެ ތެރެއަށް އަމިއްލަ ގަވާއިދާ ގާނޫނަށް ފުށުއަރާލި އެއްވެސް މީހުން ނިންމުމެއް ނެތް. މިސާލަކަށް ބިމާ ބެހޭ ކަމަށް ނިންމާ ބެހޭ މި ހަމަ ދައުލަތުގެ ގާނޫނާ ގަވާއިދާ އުސޫލުތަކާ ބިމުގެ އުސޫލުތަކެއް އިތުރު ނޫން ހަމަ ނިންމެ. އެންމެ އޮލްރެޑީ މި ގާނޫނުތަކާ އުސޫލުތައް ތެތި އެންމެ އޭނަ މަތި ތިބެއްޖެ. އިތުރަށް ކައުންސިލު ކެރައްޖެހޭ ކަމުގެ މަޝްވަރާ އޮފްފޭނާ ކަމަށް ރަނގަޅަށް ކަންނޭނގެ އަދި އެއާ ހުށަހަޅަދީގެސް ވަކި ހާއްސަ ކަމަށް އައިޑެންޓިފައި ވެފައި ހިށިފޭނަ. ދެން އެއްފެހެނާ ކަމުން އަހަރެން ތިބުނާނެކަ އުސޫލުތަކެއް އިތުރުން ކަންކަން ކެނޑުމަކީ އިންސާފުވެރިކޮށް ކަންކަން ނިންމަން ފަސް ވަކި މީހަކާ ވަކި ގޮތަށް އެހެން މީހަކާ އެނގޭ މިސާލަކަށް ހިރާ ސްކޫލްގެ މައްސަލަ އާކޮށް އަދި ހަމަ ބިމުގެ އެހެން މައްސަލަތައް ވަރަށް ޑިލޭ ވެގޮސް ތިބިކަން ފާހަގަ ކުރަމުން މީމެ އެކަހަލަ ކަންކަން އެނީ ކިޔަންވީތޯ އެ ސުވާލު އުފެދޭ ކަމަކީ. ހިރާ ހަމަ ހުށަހެޅުނޭލާ ހައްލުވެގެ އޮތްކަން. ދެން އެކަމަކީ އެހެން މީހުންގެ ބިން ހުށަހެޅިގެން 2 މަސް 3 މަސް ނޫން އަހަރަށް ބޭކަލެއްގެ ބިން ހަމަނިޖެހޭ. އެހެންވީމަ އެ އަސްލު ވިސްނާ ރަނގަޅަށް ކަމަށް ކަންނޭނގެ ކިޔެން ކަން އެކަމެއް. އެކަމަކީ އެ ލަސްވެ ބިމުގެ މައްސަލަ ވެފޭހެ، އެއާގެ ބާވަތުން ނުފޭނަކަން ހައްލު ކެރައްޖެހޭ ކަންކަން ހޯދުން ހައްލު ނިވޭ އެނީ ކަމަށް. އެންމެ ސީދާ ވަކި ހާއްސަ ކޭސްއަށް ސީދާ އައިޑެންޓިފައި ވެފޭ އެންމެ ދެން މަ ސީދާ ޖަވާބު ދޭނީ ކަމަށް. ރަނގަޅަށް މަޝްވަރާ ދޭ ހަމަ އެގޮތަށް ދެކަން ބޭއްޗެއް ކަމަށް ގަބޫލު ކުރަން. ދެން ޖަވާބު ދިނުމުގެ ވަކި ކައުންސިލުން މަސައްކަތް ޑެލިގޭޓް ވެފައި ނެތްކަމަށް، ޑެލިގޭޓް ވެފައި ނެތްކަމަށް ފާހަގަ އެކަމަކީ ކައުންސިލަރުންގެ ތެރެ މި ވަކި ވަކި ކަންކަމަށް ހަމަ އެ ކައުންސިލަރަކާ ހަވާލުވެފައި ކަމަށް ޖަވާބު ދިޔަ ހަމަ ވަރަށް ރަނގަޅަށް މައުލޫމާތު އެނގޭ ބޭހެއް ކަމަށް ގަބޫލު. އެކަން ކެނޑުމުގެ އެއްވެސް ހަރަހަށް ކައުންސިލަކަށް ނީންނެ. އެ ކައުންސިލަކާ މި ވިލަރެސްކަރާ ހަވާލު ވެފައި އިން މަސައްކަތަކީ ހަމަ ދެން ކައުންސިލެއް މީންނެ ވިލަރެސްކަރުން ކައުންސިލަރ މީންނެ ސަމަ އޭވެސް އިންނެ ގޮތަށް ހަވާލު ވެ. މިސާލަކަށް ޕްރޮޖެކްޓް ޓޫރިޒަމާ އެކަ މަސައްކަތަށް ހަވާލު ވެ. ޒަރީރު ވަނީ ވަކި އަހަރެން މަކަރަސް ވަކި ޓޫރިޒަމާ މިސާލަށް ރިލޭޓެޑް ކަމަށް ވަކި ފެމިލީއެއް ނިވެ. އެކަ ވޭލޭކި މި ނިޒާމް އޮންނަ ގޮތުން ފެނަކަށް މި ހުރި އެކަމަކު މާސް ބައިވެރިވެފައި ޑެޕިއުޓީސް ބައިވެރިވެފައި އިންނަނީ. އެންމެ އަހަރެންނަށް ޖަސްޓް ޖަވާބު ދިޔަ. ދެން މިއާ ރޭވޭނެ ގޮތުން ފެނަކަށް ކައުންސިލަށް ވަކި އިންޑިވިޖުއަލް ވަކި ކައުންސިލަރަކަށް ވަކި ގޮތަށް ނިންމުން. އަދި މޭޔަރަށް ވެސް ވަކި ގޮތަށް ނިންމުން އަމިއްލަ. މި ހަމަ އެންމެން ގުޅިގެން ނިންމާ ނިންމުންތަކަށް މިއާ މީ އެހެންވީމެ. ހަމަ މީނަ ކޮންމެ ކައުންސިލަރަކާ ކައުންސިލަރަކާ ހަވާލުވެފައި ކޮންމެ ކަމަށް ހަވާލުވެފައި ލޭންޑް ވެފައި ލޭންޑް ޕްރޮޖެކްޓްސް ވެ ޕްރޮޖެކްޓްސް އަދި ހަމަ މިސާލަކަށް އެހެން ރިލޭޓެޑް މި ޓޫރިޒަމް ވެ ޓޫރިޒަމް އެކަމަށް ޖަވާބު ދިޔަ ކޮންމެ ކައުންސިލަރަކާ ސެންވެސް މިކަރެސް މަ މިދެނީ ތާ ހަމަ މި ޗޭނަށް މި ދަވަނީ ތާ ޖަވާބު. ހަމަ މި އަވަސް ކަރާ ބެގެން ކަރާ ކަމަށް ވީމަ އޭގެ މާނައަކީ މަ މިދޭ ޖަވާބަކީ މަ އެކަނި އެނގިގެން ދޭ ޖަވާބުން މި ކައުންސިލަރުން އެކަން އެނގޭށޭ މަ މިބުނީ. ދެން ޑަބްލިއުޑީސީގެ ބަޖެޓުން މި ބަޖެޓް ބްރޯޓް ފޯވާޑް ކެނޑޭ ކިޔަންވެގެންތޯ؟ ހަގީގަތް ދިމާވެފަ އިންނަ މައްސަލައަކީ މިގޭ 2021 ވަނަ އަހަރު އެވެންނަ ބަޖެޓް ލިބިފައި އިންނަ ކަލެކެ ގާނޫނަށް ގެނުނު ބަދަލު ބަޖެޓް ލިބެން. ލިބެނެމެ އެވެރިންގެ ބަޖެޓް އެކްޓިވިޓީސް އެވެންނަ ކޭވަރަށް ގިނަ ކަންކަން ނިން ރޭވެ. އެ ޑަބްލިއުޑީސީ އެވަރަށް ގިނަ ކަންކަން ރޭވިގެން އެވެންނަ ބަޖެޓް ސްޕެންޑް ކުރާކަށް އެ އެކްޓިވިޓީސްއަކަށް ސްޕެންޑް ނިވެ. ނުފެނާ ކަމަށް އެކްޝަން ނިނެ މުނޑަ ކޮވިޑް ސެޑޭތަރ. އާމެ ނިވީމެ އެވެންނަ ސްޕެންޑް މިލިއަނަށް އެރުގެ ހަމަ މި އެނެ އަހަރަށް ބަޖެޓް، މި އަހަރަށް ބަޖެޓް ފޯވާޑް ކޮށްފަ. ދެން މިފަހަރަށް ޑަބްލިއުޑީސީގެ ބަޖެޓް އެކްޓިވިޓީސް ޕްލޭން ތެބި ރީކޮ ހަމަ ގާގަނޑަކަށް އެވެންނަ ކަނޑައެޅުނު ބަޖެޓް އެއްކޮށް އެވެރިން އެކްޓިވިޓީސްތައް ހިމެނިފަ އެންމެ އެކްޝަން އެވެރިން ނަގަމުން ހަމަ އެވެރިން އެކްޓިވިޓީސްތަކެއް ތިބި ކަންކަން ކެރަމުން ތިބޭތާ ކަމަށް ފާހަގަކޮށްލަން. ދެން ކޮވިޑް 19 ކޮންކަހަލަ ބަޖެޓް، ކޮވިޑް 19 އަހަރެން އާކޮ ތިންވަނަ ދައުރު ގާގަނޑަކަށް މިލިއަނެއް ރުފިޔާ ކައުންސިލް ބަޖެޓް ސްޕެންޑް ކޮށްފަ. އެކަމަކީ އަފިރިން އާސްކިން މި ހަމަ ނިންމީ އަފިރިން އަމިއްލައަކަށް ކައުންސިލް ބަޖެޓް އެކަން ނިކަރާ. އެހެންވީމަ އަފިރިން ފިނޭންސަށް ދޭގެން ރައީސަސް ދަންނަވަގެން އަފިރިންނަށް ލިބެނީ 2.4 މިލިއަން، 2.3 މިލިއަން ރުފިޔާ އަފިރިންނަށް ލިބިގެން ހުށި އަވަށްތަކަށް އެއަވަށަކުން ހުށަހެޅި ބަޖެޓް. އެއަވަށަކުން ބޭނުންވޭ ކަންކަން ބަޖެޓުން، ބަޖެޓެއް ހުށަހެޅި އެކްޓިވިޓީސްތަކަށް ބަޖެޓް ލިބެން. އެމެ އެއްވެސް ބަދަލެއް ނިގެން ގޮސް ޔާމަ ފިނޭންސް ހުށަހެޅި ފިނޭންސުން ލިބެނަމެ ކޮންމެ ރަށަކަށް ރަށަކަށް އެކަށައެޅެން ހަމަ މިސާލަކަށް ފޭދޫ ހުށަހެޅެން 3 ލައްކަ ވެ 3 ލައްކަ، މަރަދޫ ހުށަހެޅެން 4 ލައްކަ، 4 ލައްކަ، އެލެކަ ހަމަ އެ އަވަށަކުން ސްޕެންޑް ކުރާ ލެކެ ބަޖެޓް ސްޕެންޑް ކެޑެ ހަމަ އަހުރެން މި ކައުންސިލަކުން ކައުންސިލްގެ ބަޖެޓުން ކޮވިޑަކަށް އެއްވެސް ހަރަދެއް ނިކެރަމު. ހަމަ އެ ހަމަ ފިނޭންސުން ބަޖެޓު ހޯދަން އަހުރެން ކެޑެ. އަދި އެސް ބަޖެޓު ބާކީ ހުށި އަވަށްތަކެސް ތެބެހިށެ ދެން އެ ބަޖެޓް ރިވައިސް ކަރާ މަސައްކަތް ކަރަމުން މި އެ ވަރަކަށް ސްޕެންޑް ނިކެރަމު ވަރަށް ލިމިޓް ކޮށްގެން ހަމަ ކޮންމެހެން ކެރައްޖެހޭ ކަންތައްތައް ކެޑެ. ކައުންސިލްގެ މުވައްޒަފުން ވަރަށް ބޮޑަށް އީއޯސީ މަސައްކަތް ކެޑެ، ކައުންސިލްގެ މުވައްޒަފާ އެސްއެސްޑީތަކެ މަސައްކަތް ކެޑެ ހަމަ ކައުންސިލްގެ މުވައްޒަފު. އެ މުވައްޒަފުން މަސައްކަތް ކޮށް އެ މުވައްޒަފުންނަށް ބޭނުންވެ ބައެއް ކަންކަމާ އެކަންކަން ކޮށްދިނުމަށް އަހަރެން ހަމަ ހަރަދުކޮށް ފެށޭ. އެހެންވެސް މި ކުދު ކުދު ބަޖެޓެއް ވެސް އެ ބަޖެޓުން ހަމަ މިކަރެސް ބޮޑަކޮށް ބާކީވެ ފެށުމަސް ފާހަގަ. ދެން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ގާއިމުވެފަ ނެތީ ކިޔަންވެގެންތޯ؟ ދެން ހަގީގަތަކީ ޕްލޭން އޮތަސް ހަމަ ޕްލޭނާ ހީވަގެން އެއްވަހަރަ ފާނަޅެ، ނުވަހަރަ ފާނަޅެ، ނުވަހަރަ ފާނަޅެ ސެބެ އެކަމަކު ޕްލޭން އޮންނައްޗޭ. އެހެންވީމަ ކައުންސިލް ކުރިއަށް ކަމަށް މަމަޅަސް ގަބޫލާ ވެގެން ސްޓްރެޓެޖީސް ތިބެއްޖެ އަހަރެން ކިޔަން ޕްލޭންތަކަކާ އެއްކޮށް ވެއްޖެ. އެއާ އެކަށައަޅަގެން ކުރިއަށް ދިޔުމަކީ ރަނގަޅަކަމަށް ދެން ކައުންސިލަށް މިކޯ މި އެއްވަހަރަ ވީކޯ މި ގެނޭނެ ހަމަ ވަރަށް ގިނަ ގޮންޖެހުންތަކަށް ވަރަށް ގިނަ ކަންކަން އިށެގެން ކުރިއަށް މި އެހެންވީމަ މި ހަމަ ޒަމާނާ ގުޅޭ އުސޫލުތަކެއް އިތުރުން ކައުންސިލް ހިނގާއްޖެހޭނެ. އަހަރެންވެސް ހަމަ ގަބޫލު ކުރަނީ މިހެން އެކަން ވެގެން ނޫން ކަމަށް ކާމިޔާބު ކައުންސިލަކަށް ނިވެވޭ ކަމަށް. ދެން މި ކައުންސިލް ކުރިއަށް ނިގޮސް ކައުންސިލް ހުއްޓިފައި އޮންނަތަން ދައްކުނަކަށް ބޭނުމެއް ނޫން. އެއްވެސް ކައުންސިލަކަށް ބޭނުމެއް ނެތް ކަމަށް ވެގެން ކައުންސިލް ކުރިއަށް ވޭނެ މަގަށް ސައުކު އެއްޗެހި. މި އެގޮތަށް ޕްލޭންތަކަކާ އެއްކޮށް މަސައްކަތް ކުރަން އިރާދަކުރެއްވިއްޔާ ކަމަށް ހުރި އެކްޝަން ޕްލޭން ބަރާބަރަށް ކަނޑައަޅަން ކުރިއަށް. ދެން މި އޭގެ އިތުރަށް މި ދެން ނޯޓު ވެފައި ކަންތައް މާހިނެ ގާތްގަނޑަކަށް ތެބިން ނޯޓު މަށަސް މިޔާ ސައުކުން ވަރަށް އަވަސް އަވަހަށް ލިޔެފައި. މި މާނެ ގާތްގަނޑަކަށް ހުށައެޅި އިޝޫސްތަކެއް އެޑްރެސް ވެގެން އެހެން ވީސް ތެބިން އެއްތައް މަ ނޯޓް ކޮށްފައި. އިޔާ ލެއިވެ އެންޑަކޮށް ޑޮކްޓަރަކާ ސިޓީ ލެންޑަކޮށް މަޅަސް ލިޔަން ހަމަ ސައުކުން. މި ވެލިކަޑަ ކަންނޭ. މި އެއީ ކަލަ ބިންތަކުގެ ވާހަކަ. ތެބިން ނޫންތޯ ބިންތަކަށް ދެއްވި ކަމަށް ރިޕޯޓެއް. އޯކޭ. މި 2021 ވަނަ އަހަރު ހުޅުދޫ މީދުން ބިން ދޫކެޑާ. އެކަމް މި ކައުންސިލަކުން ނޫން. މި ކައުންސިލަކުން އަޕްޑޭޓް ބިން ދޫނިކަ. ދެން އެކަމަކީ އެއާ ވީދެހެކި ދިމާވި މައްސަލަތަކާ ހެދި ހުއްޓުވެ. ދެން މިކޯ އިން ލޭންޑް ޔޫސް ޕްލޭން ހެދޭތިކޮށް ބިން ނިދޭށޭ ތަކުރާރު ބަނގޯލަ ދެފަހަރު ތިން ފަހަރު މަތިން ސިޓީ ނެގީމަ ހުޅުދޫ މީދުން. މަރަދޫނުސް ދިން. މަރަދޫނުސް ދޫކޮށްފައި ހިރި. މަރަދޫން ދޫކެޑަ ބިން އިނޭ ހަމަ ގަވާއިދު ދޫކޮށްފައި ނިންމަވާ ހަވާލުސް ކޮށްފައި. މަރަދޫނުސް ބިން ދޫކެޑަ 2021 ވަނަ. 30 ގޯތިކަން ދޫކޮށްފައި އިންނަ. އެހެންވީމަ ބިން ދޫކޮށްފައި އިންނަ ހެދި ޖެހޭ ވެހިށި. ހަމަ ހުޅުދޫ މީދޫނަސް 100 ގޯތި މަރަދޫން 30 ގޯތި ދޫކެޑަ. ހުޅުދޫ މީދޫ އިޝޫ ވެޑަން މަރަދޫން ގޯތި ހަމަ ހަވާލު ކޮށްފައި ވޭ. ދެން މި މައިގަނޑަކޮށް މި އަހަނާ އަދީލު ދެން މިހެން ނޫނަސް މި ބައެއް ކަންކަމަށް މަޝްވަރާވެ ވާހަކަ ދެއްކި. ރައްޔިތުންގެ މަޝްވަރާ ބޮޑަކަށް ހަމަ ކައުންސިލަށް ބޭނުންވޭ. ދެން މި ކައުންސިލަކީ ދެން ހަމަ މިތާ އަރަތިބެ ކޮންމެ ބައްދަލުވުމަކަށް ޝަކުވާ ކުރަނީ. ދެން ހަގީގަތަކީ ފޮރުވަގެން ތިބެ މުޅި ވާހަކަ ކޮންމެ ދައްކާނެ ކަމަށް ކައުންސިލުގެ ހުރި ގޮންޖެހުންތަކާ އަފިރިންގެ ހުރި ކެޕޭސިޓީ ރަނގަޅު ކުރަން ޖެހޭ ކަންކަމަށް ރައްޔިތުންގެ ބެނަގެން ބެނެދޭ. ގާނޫނު ބައްޓަން ވެފައި ހުރި ގޮތުން ފެނުނު ރައްޔިތުންނަށް ވަރަށް ގާތުން ކައުންސިލްތައް މަސައްކަތް ކުރަން ޖެހޭ. ހަމަ އެއާއެކު ގާނޫނެއް ބައެއް ކަންކަން ލޭބެން ކަލެކި ބައެއް ދުނިޔޭގެ ބައެއް ގައުމުތަކެއް ކަންކަން ކޮށްފޭނެ ކޮޕީ ކެޓެ މި ބައެއް ތަންތަނެ ވޯކަސް ނިކެ މިބަނީ އެހޭ ރަނގަޅަށް ފަންކްޝަން ނިކޮށްފޭނެ ކަންކަމަސް ތެބޭށޭ. މީ އަފިރިން މި ނިޒާމެއް ރަނގަޅަށް ކުރަން ޖެހޭ ބައެއް ކަންކަމަސް ތެބޭށޭ. އެހެންވެސް މިއާކީ މި މިބަނާހެން މި އަފިރިން މި ތަފާތު މިކަރާ ގާތްގަނޑަކަށް މި 11 12 ވަރަކަށް އަހަރުގެ ކައުންސިލްގެ މި ކަމަކީ މިވަރަށް ކަމަށް އެއްފަހަރަށް ޕާފެކްޓް ނިވޭ. މިކަމަކީ ފުދޭވަރަކަށް ތަފާތު މީހުން މިކަމެއް ތެރެއަށް ވާސް ތަފާތު ސިކުނޑިތަކަސް މަސައްކަތްކޮށް އެކިލެއްލަކަށް ވާހަކަ ދައްކަން އެހެން ގޮސް ހިށި މައްސަލަ ގޮންޖެހުންތަކާއެކު ގޮސްގެން މިއާ އިސްލާހުވެ ފުދޭވަރަކަށް ބޮޑެތި ބަދަލުތައް އެއްޗެއް. ފުރަތަމަ ކަމަކީ ދައުލަތުގެ އެހެން އެންމެން މި ހިންގުވާ ތިބި އެންމެންވެސް މި ނިޒާމު އެކްސެޕްޓް ކޮށްގެން ކުރިއަށް ގިނަގައުމު ދެން މި ވަރަށް އިންޓްރެސްޓިން ކަމަށް އަސްލު ރައްޔިތުންގެ ވެރިން ރައްޔިތުންނާއެކު ގާތުން ތަންތަން ހިންގުވާ މަސައްކަތް ކެޑުމަކީ. އެހެންވެ މިކަން ކެޑުމުގައި މި މަ ގަބޫލުވަނީ މުއްދަތަށް ނަގާ. ދެން އަފިރިންގެ މި ދައުރު މިލެކަށް މިކޯ މިތިބި ގާނޫނީ ލޫތަކާ އެއްކޮށް އަދި ހިރި ގޮންޖެހުންތައް ފަހަނަޅައި ގޮސް ކާމިޔާބުކޮށް އަފިރިންގެ މި ދައުރު މި 5 އަހަރުގެ ދައުރު ނިންމަނީ ފެހޭ މާހެނި ދެން އެ ކައުންސިލްތަކަށް ފަސޭހަވެގެން އޭތި. އަދި މި ކައުންސިލްތަކުން މަ ގަބޫލުވަނީ ކައުންސިލަރުންނަސް ހަމަ މި އޭނަ އެކި އެކި މިންވަރަށް ބަދަލުވުމުން އޭނަ ދެން އަފިންނަށް ވަނީ މާ މޮޅު މީހާ ދުވަސްގަނޑަކުން މިކަން ކެންކެރާ އޭށި އާމެ އެވެރިން އަދި މާ މޮޅު ހިޔާތަކާއެކު މާ މޮޅު ވާހަކަ ދައްކަގެން މިކަން ރަނގަޅަށް ކުރަން މަސައްކަތް ކުރާ. ގާނޫނު ހަދާ މަޖިލީހަށް އޮވޭ މީހުންގެ ތެރެސް ތިބޭށި މި ކައުންސިލަރުން އެ މީހުން. ކައުންސިލްތަކުން ގާނޫނު ހަދާ މަޖިލީހަށް ހަމަ ޕްރޮމޯޓް ވެވޭނެ ވަރަށް ގިނަ ހާލަތްތައް އޮވޭ ކުރިއަށް. އެހެންވީމަ މި ނިޒާމުގެ މައްސަލަތައް އިސްލާހު ކުރާ އެވެރިސް މަސައްކަތް ކުރާ. އަދި އޭގެ އިތުރަށް މި ކައުންސިލްތަކަށް ދެން އޭނަ ހަމަ ރަނގަޅަށް މީހާ އެއް ފަށާށި. އަފިންނަށް ވަނީ ހެޔޮ މީހާ އެއް ފަށާށި. އަފިރިން ކޮންމެ މޮޅު ވާހަކަ ނުމެ ދައްކާ. އަފިންނަށް ވަނީ މާ ހެޔޮ މީހާ އެއް ފަށާށި. މިތަންތަނި މިކޯ ބަލަމާ ހިނގާ ހަމަ މާލެ މޭޔަރަކީ ހަމަ ޑޮކްޓަރެޓް ހަމަ މި ޕީއެޗްޑީ މީހާ. މި އެހެންވީމަ އޭގެ މާނައަކީ ކައުންސިލްތައް ތިބި އަފިރިން މި ކައުންސިލުން ސިޔާދަތު ދައުރެއް ތެރެ ހަމަ ޕީއެޗްޑީއަކާ ހިމެނުމަކީ ހަމަ ވަރަށް ގާތްކަން އެ ހިސާބަށް އޮވޭ. އެހެންވީމަ ބެނާ މީގަނީ މި ކައުންސިލްތަކީ މާސްޓަރސް ހަދަލާ ނުވަތަ ކަމުގެ ދާއިރާތަކުން ކިޔަވައިގެން ތިބި ތަޖުރިބާކާރު މީހާ އޭށި. އަދި ހަމަ މި އާބަން ޑިވެލޮޕަރާ އޭށި، ހަމަ މޮޅު ޕްލޭނަރާ އޭށި މި ކައުންސިލްތަކަށް. އެހެންވީމަ ކައުންސިލްތައް ތަރައްގީވެގެން ކުރިއަރަގެން އެ ތަންދަކުމަކީ މާމެއްލަ ހަމަ މި ނިޒާމެއް ތެރެ މިކަމަށް ވަކާލާތު ކުރާ މީހަކާ ގޮތަށް ކުރީސުރެ ހިރެ އަދި މިކަމެއް ތެރެ އަމަލީ ގޮތުން މަސައްކަތް ކުރާ މަ ދަކުނަ ބޭނުން. ވަރަށް އުންމީދު ކުރާ ކަމަށް އިރާދަކުރެއްވި ކާމިޔާބުކޮށް ކައުންސިލްތައް މިޅި ސިސްޓަމަށް ފޯކަސް މި ހަމައެކަނި އައްޑޫ ސިޓީ ކައުންސިލްތަކަށް މާ ބަދަލު ވާހަކަ ދައްކާކަށް ހަމަ މި ވާހަކަ ދައްކަނީ މިޅި މި ނިޒާމަށް ބޭސްކޮށް ވާހަކަ ދައްކަނީ އައްޑޫ ސިޓީ ކައުންސިލް އެކަނި ކީސް. މިޅި އެއްތާ މިޅި ސިސްޓަމަށް މި ގަވަނެންސް ހަމަ މިޅި އެއްތާ އެއްކޮށް ފޯކަސް ވެގެން ރަނގަޅަވެއްޖެ ކަމަށް ގަބޫލު ކުރަނީ. އައްޑޫ ސިޓީ ކައުންސިލް އެކަނި ރަނގަޅަވެގެން. ހަމަ ނިންމާލާކުން ހަމަ ތިޔަ ބޭފުޅުން ވަރަށް ގިނަ ވަގުތު އަހަރެންނާއެކު ހޭދަ ކޮށްދެއްވި ކަމަށްޓަކައި ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ވަގުތު ނަންގަވާ އަޅުގަނޑުމެންނާއެކު ބައިވެރިކަމަށްޓަކައި ޝުކުރިއްޔާ. އަޅުގަނޑު ހާއްސަ ޝުކުރު އަޅުގަނޑުމެންގެ